হদ্দে 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো। বেনমাজি অল বই লই দে শুধু ভোটর লাই। হদ্দে উগ্গা দিতে কাম ক্লিয়ার। আর কি মইসইত? হত সাজ্জার গোয়াল এগুন সবাই। ইসলাম বিহারি অল। মানে হইদ্দুর নিচে লামি গেইয়ে গই এগুন। ন মাতর কা? 18 কুটি মানুষ ভোট দিলে, বেয়াগ্গুনে মিলিয়েরে ভোট দিলে কি সোয়াব? নমাজর সোয়াব অই যাইবো গই, তো অই যাইবো গই, ইয়ে বেনমাজি অল খুশি অই ন গেইয়ে? হদ্দে যিয়ন শুক্কুরবারে যাইতাম ইয়নও বাদ। এই যিয়ন শুক্কুরবারে যাইতাম ইয়নও কি গেইয়ে গই? বাদ গেইয়ে গই, বেনমাজি অল লু ফাতার গই গেইয়ে গই। আহা। ধর্ম হইল দে ইসলাম, দি ফেলাইল দে হিন্দু ফাত্তি উগ্গো। ধর্ম হইল দে ইসলাম, ফাত্তি দিয়ে দে কি? হিন্দু। ইতে হদ্দে তোরা ফুতাইনরে তুই দে বউত দিন। আঁরে এনে ফারাত ন গনের। তোরা যে আঁরে টানি লইয়স, তইলে তোর ফাল্লা ইয়ান আঁত্তে টানা ফরিবো। হত্তর বদনসিব এগুনে। চিন্তা গরো গই। আল্লাহ এরকম লানতি ইসলাম এগুনত্তুন আঁরারে হেফাজত গরক। আর গই আত্তুলি হত্তর মলই অবা, দাড়ি টাড়ি গুজ গইজ্জে, 10-15 জন আঁরে গল্লই দে, দুর্গা পূজাত, হদ্দে নমস্কার, মূর্তিয়ে হদ্দে কি দরকার? তোর ধর্ম খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? হইছ? তোর গুয়া খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? আহা, আল্লাহ এগুনত্তুন সুন্নি আলেম অলে বারবার এই এগুনরে চিনাই গেইয়ে দে, চিহ্নিত গরি আঙ্গুল দি দেহাই গেইয়ে দে, মানুষরে সজাগ গরি দিয়ে দে। কারণ আঁর নবীয়ে হদ্দে, কালামুহুম কা কালামিল আম্বিয়া। এন এক্কান জমানা আই যাইবো গই, হতাবাত্তারা হইবো দে এব্বারে নবী অলর ডইক্যা। ঠিক নে? আরে বাপ রে বাপ, কি মিডে মিডে হতা। আঁর নবীয়ে হদ্দে হতার মিষ্টি, কিন্তু কুলুবুহুম কা কুলুবিজ জিয়াব, ইতার অন্তর ইয়ান বাঘর ডইক্যা। হতা হদ্দে নবীর ডইক্যা, অন্তর অইবো দে বাঘর ডইক্যা। আঁর নবীয়ে হদ্দে শুধু বাঘর ডইক্যা ন, ওয়া ফেলুহুম কা ফেলিল ফারায়েন, হাজ কর্ম অইবো দে ফেরোয়ানের মতো। ইত্তেরে এনে লেভেলর সুযোগত আছে দে ন মাতিলে অইয়ে দে, নইলে এগুনর রক্তক্ষয়ী সংঘর্ষ দেইলে গোডা দেশ আগরি থাইবো। তে লেভেলত আছে দে ন মাতিলে অইয়ে দে। এগুন জুব্বারে গোজ মারিয়েরে তলোয়ার লই অস্ত্র লই লামি যাইতে 2 মিনিট দেরি গইত্তো ন। ইত্তার এক্কানা লাইন বাস আছে দে ন মাতিবো অইলে অইয়ে দে। ইতারা ন বুঝর আঁর হতাগুন। ইমান ঠিক লাই তাইলে বুঝিবি দে এক নম্বরত ইমান। তে ইমান ইয়ান তো তোঁয়াত্তুন খোঁয়াই দি ফেলিবো। শেষ জমানার হদুয়া ইসলামধারী মানুষ আইবো, কিন্তু প্রকৃত ইসলাম নয়। ইয়াল্লা এগুনরে চোখ কান খুলিয়েরে খেয়াল লাইবে। আল্লাহ আমল গরিবার তৌফিক দোক। আর উগ্গা মলই কুমিল্লার, ইবা আত তুলি দিয়ে। জুমার দিন শুক্কুরবারে বুঝাইলে, আল্লাহর লগে হতাবার্তা অই গেইয়ে গই, হিন্দু অলরে স্বর্গ দিবো দে ইয়ান, আর আঁরা মুসলমানরে জান্নাতর টিকিট দিবো দে ইয়ান, হত্তর কন্ট্রাক্টর সইতে। যেন জিবরাইলে তার লগে হতাবার্তা গরি ফেলাইয়ে। হে ফুতে বিয়াস্ত যাইতে কিয়ামত ন চলিবো। উনে বেচের দে বিয়াস্তর টিকিট। ওমা, বিয়াস্তত ইন্দি টিকিট বেচে, 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গা লই, দুনুজনর কসুর নাই। ইতে টিকিট আরেক্কান হাডি গলাই গেইয়ে দে এডে। আরে হত্তর মুসিবতত ফরি গেলাম লে। এগুনর জ্বালায় হডে যাইয়ুম, এহন বিয়াস্তর টিকিট বেচিল 2 দিন আগে। আরো ফাইয়্যে নি আত তুলি দেখাইতো হর। বিয়াস্তর টিকিট ফাইয়্যে নি, ইতে 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গা লই, উরে নিচর হর, ইতারও নাই, উবারও নাই। ইতে আঁত্তে ফুছার লর দে, হুজুর জাহাঙ্গীর হুজুর, ইতে বিয়াস্তর টিকিট বেচিল, ইতে হডে গলাই গেল? আঁই হইদ্দে ইতে টিকিট আরেক্কান হাডি ফেলাই দিয়ে দি। ইতার গানত আঁরা গলাই চাইতাম ন, হয়তো। ফল অই ন যাইয়ো। দাড়ি টুপি দেইক্কো বুলি ধর্ম বিহারি এগুনত্তুন চোখ কান খুলা লাইক্কো। ঠিক না? আহা। আল্লাহ বুঝিবার তৌফিক দান গরক। এগুনরে ওয়াবি অলে, হেফাজতে ইসলামের মলই অলে চিনি ফেলাইয়ে। ইয়াল্লা মুহিবুল্লাহ বাবুনগরীয়ে হইয়ে। আঁরা সুন্নি অলে শুধু বড় হই দে ন। মুহিবুল্লাহ বাবুনগরী, ওই বে, কেরকিট্টা মাছ আর ছুরি মাছ। ছুরি মাছ, কুষ্টিয়ার হারামজাদা। ইবারে ডাইরেক্ট খানকির ফুয়া ডাইকতে বাইধ্য অইয়ে, হেফাজতর আমির মুহিবুল্লাহ বাবুনগরী। কারণ আঁরা সুন্নি অলে বরদাশ গরি ন ফারি দে, শেষ পর্যায়ে হেফাজতর মলই মুহিবুল্লাহ বাবুনগরীও বরদাশ গরি ন ফারি, ইতারে খানকির ফুয়া ডাইকতে বাইধ্য অইয়ে। হদে কিয়া? হদে যিবা যে মলইর গালদি কইয়ে দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু হনো ফর্দা ন গরে। ইবাত্তে নামাজ কালাম কিছু ন আছিল, ইবা বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু হনো যুবতী মাইয়াফোয়া ফাইলে জেনা গইত্তো। শেষ পর্যায়ে আঁরা ন, অইন্য ইসলামের একজন মানুষ মুহিবুল্লাহ বাবুনগরীত এই হারামজাদারে শেষ পর্যায়ে গাইল দিতে বাইধ্য অইয়ে। তইলে ভাই অল, মুরব্বি অল, হুঁশিয়ার আক্কলে কাম গরিবি। যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, আল্লার অলি অলর দরবার রক্ষা অইবো, এইল্লা মানুষরে প্রতিনিধি বানাইবে। ঠিক নে? বঅনর হাম অইলদে, হঅ না, বঅনর হাম ফুজা মণ্ডপত, মলইর হাম মসজিদত। আচ্ছা, হঅ না, মলইর হাম? তো বঅনর হাম যদি মলই লই ফেলায়, ইতার মাথা ঠিক আছে না? আচ্ছা। হঅ, আঁরে তো বেশি না গইল্লো। হদ্দুর নিচে লামি গিয়ে গই তুঁই চিন্তা গর। হায়, হায়, হায়। যাইয়েরে গোডা হত দূর মলই অল ভাই, যাইয়েরে দুর্গা পূজাত আত তুলি দি। আল্লাহ, এই দুর্গা পূজাত আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। উনি ইমান আছে না গেইয়ে গই? হত বদনসিব অলা মানুষ। চিন্তা গর গই। রসুল পাকে কইয়ে দে, ইসলামী দল ফেরকা অইবো দে 73 গো। এত্তুন 72 গো কুল্লুহুম ফিন্নার, জাহান্নামি। 72 গো হডে যাইবো গই দে? বেগ্গুন ধর্ম বিয়ারি। কিন্তু উগ্গুয়া দল, মা আনা আলাইহি ওয়া আসহাবি। আঁর নবী হঅদে উগ্গুয়া দল বিয়াস্তি অইবো, যিবা আঁই নবী এবং আঁর অলাদরে, আলে রসুলরে, সলেহিন অলি আল্লারে মহব্বত গরিবো দে উগ্গুয়া দল বিয়াস্ত যাইবো। ইবার নাম আহলে সুন্নত ওয়াল জামাত। আর বেক 72 গো জাহান্নামি। ঠিক নে? আঁরার ইসলামী দল হঅর। ইসলামী দল হঅর দে এইল্লা মানুষ, ইসলাম বেশি বেশি চলের দে। অর্ধ পৃথিবী শাসন গরি গিয়ে দে ইবার নাম হযরত ওমর রাদিয়াল্লাহু, অর্ধ পৃথিবী, বাংলাদেশ ইন এক্কান আঙ্গুলের ফেট ফান। যিবা অর্ধ পৃথিবী শাসন গরি গিয়ে, ইবাত্তে যাইয়েরে এন্দুফারা সিজদা মারা ন ফরে। হনো মূর্তির আতত যাইয়েরে, মূর্তির আত বড়িয়েরে নমস্কার হোয়া ন ফরে। বুইজ্জো? যিবা অর্ধ পৃথিবী শাসন গরি গিয়ে দে, ইবার ইসলাম, ইয়া তো টুপি টাপি ফিন্দি, জুব্বা ফিন্দি, লাইন ধরি মলইর বেগ্গুন যাই দুর্গা পূজাত যাইয়েরে ভাই। ইতে হঅদে প্রয়োজন আঁর ইসলামও লই ফেলা, আঁর ইমানও লই ফেলা, চেয়ারগান আঁরে দিলে অইবো। ওই রসুল পাকে 1500 বছর আগে যে কই গিয়ে, কি কই গিয়ে দে? ইসলাম ইসলাম গরিবো দে এইল্লা দল থাইবো দে 72 গো। অইছে হঅন নি? বেগ্গুন জাহান্নামি, কুল্লুহুম ফিন্নার, আঁর নবী এক্কেবারে জাহান্নামি কই ফেলাইয়ে। শুধু উগ্গুয়া দল থাইবো দে। তুঁই যেই দল গরিবা গর, কিন্তু আশেকে রসুল অই গিয়ো, অলি আল্লারে মহব্বত গরিগো, অলাদে রসুলরে ভালোবাইস্যো, তুঁই অইলদে এক নম্বর ইমানদার। ইসলাম বিয়ারি অল, এন্দুফারা যাইয়েরে, এ পর্যন্ত হনো সুন্নি আলেম এন্দুফারা গীতা ফইত্তে দেইক্কো না? উন্না মাতর কা? হনো সুন্নি আলেম এ পর্যন্ত এন্দুফারা যাইয়েরে গীতা ফইত্তে হনোদিন দেইক্কো না? বঅনাইয়ে হঅদ্দে আঁই ফুজো আইলে উন 2 সাপ্তা আগে ধরি দে গীতা ইবা। আর মলই দে 3 মাস আগে ধরি ফেলাইয়ে, হত উদ্দেশ্য লইয়েরে গলইয়ে চঅ। এগুন মলই হদুয়া দে 3 মাস আগে গীতা এগুন মুখস্থ গরি গিয়ে দে শুধু আঁরারে কাবু গরিবাল্লাই। কিন্তু আঁরা যে ডাইল হাইয়ে মাথা ইতার চিন্তা ন গরে। বুইজ্জো? বিরক্তি লান নি হনো? আঁর ওয়াজ অইলদে এভাবে। বেগম খালেদা জিয়ারে মারি ফেলাইবাল্লাই তারেক জিয়ারে হাইয়েরে তরাতরি কেনে ঠেলি চেয়ারত বই যাইবো, শুধু চিন্তা ইয়ানত আছে দে। ইয়াল্লাই আঁই মসজিদত এবং লাইভত বিভিন্ন মিডিয়ার মাধ্যমে কই, আল্লায় বেগম খালেদা জিয়ারে আরো বউত বছর হায়াত দান গরক। ইয়ান আঁই মিডিয়াত দোয়া গরি দি, দোয়া ইয়ান আজীবন থাইবো। মাথা বুলা ন গরিগো, আদব গরি বইয়ো। আর উগ্গুয়া হত্তর ফেরেস্তা চঅ। হদে আঁল্লাই সূর্য ফইজ্জন্ত থিয়াই থাকে। ইমান আছে না গেইয়ে গই? উন একমাত্র হইত্তে ফারিবো দে নবী অলে। একমাত্র হতা ইয়ান হইত্তে ফারিবো দে হনে? হনো বন্দায়, সৃষ্টিয়ে যদি হঅ আঁর লাই সূর্য থিয়াই থাইবো, ইমান গেইয়ে গই। হত সুন্দর দাড়ি টুপি, যেন আসমানত্তুন কেঁচা ফেরেস্তা লাইম্যে, হদ্দে আঁরে যে ন চিনিতে মেডির তলে, উরে নাই। তইলে ইবা হত বড় হাম্ম চিন্তা গর। আঁরে যে ন চিনে ইতে মেডির উরে ন। উনকরে মিছা হতা হইদ্দে না? দলিল আঁই লাই দি বেগ্গুন। তইলে হইল্যে ইসলাম বিয়ারি, ইবারে ন চিনে দে ইবার উরে তাই ন ফারে। হড়ে গলাই দিয়ে? ইবা ধর্ম বিয়ারি। আর উগ্গা ছুরি মাছর ডিক্যা মলই আছে কুষ্টিয়ে। আরামজাদা। ইবার কথা আরো জটিল। হদ্দে 18 কুটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো। বেনমাজি অল বই লই দে শুধু ভোটর লাই। হদ্দে উগ্গা দিতে হাম ক্লিয়ার। আর কি মইসইত? হত সাজ্জার গুয়াল এগুন সব ভাই। ইসলাম বিয়ারি অল। মানে হইদ্দুর নিচে লামি গেইয়ে গই এগুন। ন মাতর কা? 18 কুটি মানুষ ভোট দিলে, বেগ্গুনে মিলিয়েরে ভোট দিলে কি সোয়াব? নমাজর সোয়াব অই যাইবো গই, তো অই যাইবো গই, ইয়ে বেনমাজি অল খুশি অই ন গেইয়ে? হদ্দে যিয়ন শুক্কুরবারে যাইতাম ইয়নও বাদ। এই যিয়ন শুক্কুরবারে যাইতাম ইয়নও কি গেইয়ে গই? বাদ গেইয়ে গই, বেনমাজি অল লু ফাতার গই গেইয়ে গই। আহা। ধর্ম হইল দে ইসলাম, দি ফেলাইল দে হিন্দু ফাত্তি উগ্গা। ধর্ম হইল দে ইসলাম, ফাত্তি দিয়ে দে কি? হিন্দু। ইতে হদ্দে তোরা ফুতাইনরে তুই দে বউত দিন। আঁরে এনে ফারাত ন গনের। তোরা যে আঁরে টানি লইয়স, তইলে তোর ফাল্লা ইয়ানাতে টানা ফরিবো। হত্তর বদনসিব এগুনে। চিন্তা গর গই। আল্লাহ এরকম লানতি ইসলাম এগুনত্তুন আঁরারে হেফাজত গরক। আর গই আত্তুলি হত্তর মলই অবা, দাড়ি টাড়ি গুজ গইজ্যে, 10-15 জন আঁরে গল্লই দে, দুর্গা পূজাত, হদ্দে নমস্কার, মূর্তি হদ্দে কি দরকার? তোর ধর্ম খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? হইছ? তোর গুয়া খাইয়স খাইয়স, আঁর গুয়া খাই ফেলাবি নে? আহা, আল্লাহ এগুনত্তুন সুন্নি আলেম অলে বারবার এই এগুনরে চিনাই গেইয়ে দে, চিহ্নিত গরি আঙ্গুল দি দেহাই গেইয়ে দে, মানুষরে সজাগ গরি দিয়ে দে। কারণ আঁর নবীয়ে হদ্দে, কালামুহুম কা কালামিল আম্বিয়া। এন এক্কান জমানা আই যাইবো গই, হতাবাত্তারা হইবো দে এব্বারে নবী অলর ডিক্যা। ঠিক নে? হ্যাঁ রে বাপ রে বাপ, কি মিডে মিডে হতা। আঁর নবীয়ে হদ্দে হতার মিষ্টি, কিন্তু কুলুবুহুম কা কুলুবিজ জিয়াব, ইতার অন্তর ইয়ান বাঘর ডিক্যা। হতা হদ্দে নবীর ডিক্যা, অন্তর অইবো দে বাঘর ডিক্যা। আঁর নবীয়ে হদ্দে শুধু বাঘর ডিক্যা ন, ওয়া ফেলুহুম কা ফেলিল ফারায়েন, হাজ কর্ম অইবো দে ফেরোয়ানের মতো। ইত্তেরে এনে লেভেলর সুযুগত আছে দে ন মাতিলে অইয়ে দে, নইলে এগুনর রক্তক্ষয়ী সংঘর্ষ দেইলে গোডা দেশ আগরি থাইবো। তে লেভেলত আছে দে ন মাতিলে অইয়ে দে। ওয়া ফেলুহুম কা ফেলিল ফারায়েন। এগুন জুব্বারে গোজ মারিয়েরে তলোয়ার লই অস্ত্র লই লামি যাইতে 2 মিনিট দেরি গইত্তো ন। ইত্তার এক্কানা লাইন বাছ আছে দে ন মাতিবো অইয়ে দে। ইতারা ন বুঝর আঁর হতাগুন। উন ওয়াজ গরিদ্দে আবার, উন ওয়াজর বাইরে ন। ইমান ঠিক লাইত্তে বুঝিবি দে এক নম্বরত ইমান। তে ইমান ইয়ান তো তোঁয়াত্তুন খোঁয়াই দি ফেলিবো। শেষ জমানার হদুয়া ইসলামধারী মানুষ আইবো, কিন্তু প্রকৃত ইসলাম নয়। ইয়াল্লা এগুনরে চোখ কান খুলিয়েরে খেয়াল লাইবে। আল্লাহ আমল গরিবার তৌফিক দোক। আর উগ্গা মলই কুমিল্লার, ইবা আত তুলি দিয়ে। জুমার দিন শুক্কুরবারে বুঝাইলে, আল্লাহর লগে হতাবার্তা অই গেইয়ে গই, হিন্দু অলরে স্বর্গ দিবো দে ইয়ান, আর আঁরা মুসলমানরে জান্নাতর টিকিট দিবো দে ইয়ান। হত্তর কন্ট্রাক্টর সইতে। যেন জিবরাইলে তার লগে হতাবার্তা গরি ফেলাইয়ে। হেই ফুতে বিয়াস্ত যাইতে কিয়ামত ন চলিবো। এউনে বেচে দে বিয়াস্তর টিকিট। ওমা, বিয়াস্তত ইন্দি টিকিট বেচে, 2 দিন বাদে দে ইতে মাইয়াফুয়া উগ্গা লই, দুনোজনর কসুর নাই। ইতে টিকিট আরেক্কান হাডি গলাই গেইয়ে দে এডে। আরে হত্তর মুসিবতত ফরি গেলাম লে। এগুনর জ্বালায় হডে যাইয়ুম, এহন বিয়াস্তর টিকিট বেচিল 2 দিন আগে। আরো ফাইয়্যে নি আত তুলি দেখাইতো হর। বিয়াস্তর টিকেট ফাইয়ে নি, ইতে 2 দিন বাদে দে মাইয়াফুয়া উগ্গা লই উরে নিচর হর, ইতারে নাই, ইবারে নাই। ইতে আঁত্তে ফুছার লর দে, হুজুর, জাহাঙ্গীর হুজুর, ইতে বিয়াস্তর টিকেট বেচিল, ইতে হডে গেল গেল? আঁই হইদ্দে ইতে টিকেট আরেক্কান হাডি ফেলাইয়ে দে এরি। ইতার গানত আঁরা গলাইত ফাইত্তাম ন। ওই তো। কি বিরক্তি লার না? ভালা গরি নিজরে নিজে ওয়াশ গরো, মাথারে ওয়াশ গরো। ফঅল অই ন যাইয়ো। দাড়ি টুপি দেইক্কো বুলি ধর্ম বিয়ারি এগুনত্তুন চোক্কান খুলা রাইক্কো। ঠিক না? আল্লাহ বুঝিবার তৌফিক দান গরক। এগুনরে ওয়াবি অলে, হেফাজতে ইসলামর মৌলবি অলে চিনি ফেলাইয়ে। ইয়াল্লাই মুহিবুল্লাহ বাবুনগরীয়ে হইয়ে। আঁরা সুন্নি অলে শুধু বড় হই দে ন, মুহিবুল্লাহ বাবুনগরী, ওই ইবে, কেরকিট্টা মাছ আর ছুরি মাছ, ছুরি মাছ, কুষ্টিয়ার হারামজাদা। ইবারে ডাইরেক্ট খানকির ফোয়া ডাইকতে বাইধ্য অইয়ে, হেফাজতর আমির মুহিবুল্লাহ বাবুনগরী। কারণ আঁরা সুন্নি অলে বরদাস্ত গরিত ন ফারি দে, শেষ পর্যায়ে হেফাজতর মৌলবি মুহিবুল্লাহ বাবুনগরীও বরদাস্ত গরিত ন ফারি, ইতারে খানকির ফোয়া ডাইকতে বাইধ্য অইয়ে। হদে কিয়া? হদে যিবে যে মৌলবির গালদি হইয়ে দে মা খদিজাতুল কুবরা রাদিয়াল্লাহু হনো ফর্দা ন গরে। ইবাত্তে নামাজ কালাম কিছু ন আছিল, ইবা বেফর্দা আছিল। হযরত ওমর রাদিয়াল্লাহু হনো যুবতী মাইয়াফুয়া ফাইলে জেনা গইত্তো। শেষ পর্যায়ে আঁরা ন, অইন্য ইসলামর একজন মানুষ মুহিবুল্লাহ বাবুনগরী এই হারামজাদারে শেষ পর্যায়ে গাইল দিতে বাইধ্য অইয়ে। তইলে ভাই অল, মুরব্বি অল, হোঁশ আক্কলে কাম গরিবে। যার দ্বারা মসজিদ, মাদ্রাসা, খানকা, আল্লাহর অলি অলর দরবার রক্ষা অইবো, এইল্লা মানুষরে প্রতিনিধি বানাইবে। ঠিক নে? বঅনর হাম অইলদে, হঅ না, বঅনর হাম ফুজা মণ্ডপত, মৌলইর হাম মসজিদত। আচ্ছা, হঅ না, মৌলইর হাম? তো বঅনর হাম যদি মৌলই লই ফেলায়, ইতার মাথা ঠিক আছে না? বুঝছো? হঅ দে আঁরারে তো বেশি জানা গইল্লো। হদ্দুর নিচে লামি গিয়ে গই তুঁই চিন্তা গরো। হায়, হায়, হায়। যাইয়েরে গোডা হতদুর মৌলই অলে ভাই, যাইয়েরে দুর্গা পূজাত আত তুলি দি। আল্লাহ, এই দুর্গা পূজাত আসতে পেরে তুমি আল্লাহর দরবারে শুকরিয়া আদায় করতেছি। উনি ইমান আছে না গেইয়ে গই? হত বদনসিব অলা মানুষ। চিন্তা গরো গই। এনে লেবেল লাগাই দে, আঁরার দেশর উগ্গা ভাষা আছে, লেবেলে সিরা, মাল শরাব। আল্লাহ এগুন জালেম অলত্তুন আল্লাহ আঁরারে হেফাজত গরক। আমিন হঅ না। আঁর চেয়ারম্যান সাবরে দোয়া গরি, রেজাউল করিম নেসার ভাই, আল্লাহ হায়াত দারাজ গরক, ইজ্জতর দরজারে বুলন্দ গরক। বড় গরি আমিন হঅ না। বড় গরি দরুদ শরীফ পড়ো, সালাতুন ইয়া। মাশাআল্লাহ। দরুদ শরীফ পড়েন, সালাতুন ইয়া। বানা দো میرے مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاتن۔ বইয়ো, দুলাল ভাই বইস্যে না? বইয়ো, তইলে শুকরিয়া আদায় গরো। আল্লাহ যেন আঁরারে কবুল গরে মতো। আমিন ন হইলে? বড় গরি আমিন হন। আদব সহকারে বইয়ন। আজিয়ার মাহফিল কবুল, আজিয়ার মাহফিল ধন্য। মারহাবা। বড় গরি হন, মারহাবা। আঁর ভাইয়র ঘরত হানা ফিনা বড় সুন্দর চইল্যে, আলেম ওলামা অতিথিবৃন্দ অল বেশি মহব্বত দেখাইয়ে, আল্লাহ আঁর ভাইয়রেও কবুল গরক। এক্কান বড় গরি হঅ না। মাহফিল কবুলিয়ত। আঁর নবী হদ্দে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকাত এক্কান নবীর মাহফিল চলে, এই এলাকার মানুষর ইমান তাজা থাইবো। বড় গরি সুবহানাল্লাহ হঅ। ইমান কি থাইবো? তাজা থাইবো, সম্মান থাইবো। আজিয়ার তারিখ অইতে এক বছর ফইয্যন্ত জাগা ইয়ানত আল্লাহর রহমত বর্ষণ অনত থাইবো। ইয়াল্লাই আজিয়া গুরুত্বপূর্ণ উগ্গা তারিখ, রজবর 1 তারিখ। আজ মেরাজর চান। এবং 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবা উপমহাদেশত যার জবানর খুশবুয়ে 90 লক্ষ মানুষ মুসলমান অইয়্যিল। কে আর এক্কানা বাড়াইত ফাইত্যা তো। যার জবানর তাসিরে 90 লক্ষ মানুষ কি অইয়্যে? ইবার নাম খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। হেডে হনো গাট্টি অলে ইসলাম ন দেখায়। হেডে ইসলাম দেখায় দে আল্লার অলি অলে। অইছে হন নি? হেডে হনো গাট্টি অলে ইসলাম ন দেখায়। উন এনে ধর্ম বেচের দে। উন বউত জন বড় বড় মার্ডার কেসর আসামি, চোর, ডাকাইত, গিলটি, ট্যাবলেট বিয়ারি, বেগ্গুন তবলিগত গলে গিয়ে দে, পুলিশে ধরি ন ফারিবার লাই। ডিবি পুলিশে ন ফাইবার লাই, এই দুয়া দাঁড়ি লাইক্যে দে ভাই। ইতারে মোটামুটি আঁসাইয়েরে তুয়াই ফাইতে হষ্ট অইবো। বেগ্গুন গলে গিয়ে দে এডে। উন নিজরে নিজে বাঁচাইবার লাই, কারণ এন ভাবে দাঁড়ি লাইক্যে দে ভাই। সইদাত ফরি আল্লার হাছে আর আত তুলি দিয়ে দে, হদে নাক উদ্দা ফুরাই দিলে একবার ক্লিয়ার অই যাইতো। দাঁড়ি উডিয়েরে। তইলে আইয়্যোন, এই দেশত ইসলাম দেখাইয়ে দে অলি আল্লাহ, আল্লার বন্ধু অল। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়ামনি মুজাররদি। শাহজালাল ইয়ামনি মুজাররদি 800 বছর আগে আইয়েরে, 700 বছর আগে আইয়েরে আঁরারে ইসলাম দেখাইয়ে দে। গাছতলে বইস্যে, আঁরার দেশর উগ্গুয়া ভাষা আছে, মিডে যেডে, আরো বারো, মিডে যেডে। অলি আল্লাহ ইবা বেলায়ত অলা আল্লার অলি বাবা শাহজালাল 360 অলির সর্দার গাছতলে যেত্তে বইস্যে, উগ্গুয়া উগ্গুয়ারে, যিবা আইয়ের ইবা বাজের, খোশ বাজে দে। যিবা আইয়ের ইবা বাজের। বাজের। এই ইসলাম ইয়ান বাংলার হোনায় হোনায় ঘরে ঘরে ফোঁছাই দিয়ে দে ইবা বাবা শাহজালাল ইয়ামনি, শাহপরান ইয়ামনি মুজাররদি 360 অলির সর্দার। শেষ পর্যায়ে শুধু সিলেটর মইধ্যে বই ন থাকে, চট্টলার জবিনত আইয়েরে, কোতোয়ালির যিয়ান টার্নিং মোড় আছে, ইয়ানত কদম লাইক্যে, এডে আর উগ্গুয়া মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহির। কি নাম কইলাম দে? শাহ সুন্দররে দায়িত্ব দিয়েরে হদে, তুই ইন্দি কোতোয়ালিত থাক, আঁই এক্কানা চেরাগি ফাআরত্তুন যাইগই। চেরাগি ফাআরত যাইয়েরে চেরাগ জ্বালাই দে ইসলামর, ইসলামাবাদ। আঁরার ইসলাম ইয়ান দেখাইয়ে দে আল্লার অলি অলে। সুবহানাল্লাহ ন কইলে? কিন্তু বড় দুঃখের বিষয়, বড় দুঃখের বিষয়, এক্কানা সুযোগ ফাই ফেলাইয়ে দে, প্রায় 200 অইতে 300-র উঅরে মাজার ভাঙি ফেলাইয়ে। এক্কিনি সুযোগ ফাই দে, ইয়ান আঁই 15 বছর আগে ওয়াজ গরি গেলাম। বাতল অলে হনো হলে বেহলে যদি এক্কিনি সুযোগ ফার, ইতারার প্রধান টার্গেট থাইবো দে আল্লার অলির মাজার ভাঙি ফেলন। ঘটনা ইন ঘইট্যে না? ন মাতর কা? ঘইট্যে। মাজার ভাঙি ফেলন। মাজার কা ভাঙিলি? ও জাহাঙ্গীর হুজুর, মাজারত বেদাত চলের। এডে মদ খার, গাঁজা খার, শিরিক গরের দে, মাজার ভাঙি ফেলাই দে। তো মদ যিবা খার ইতারে এনে দুঁরাবি। অইছে হন নি? মদ যিবা খার, গাঁজা যিবা খার ইতারে এনে। তোরে মাজার ভাঙতে কইয়ে দে হনে? হয় দে এডে বেদাতি কাজ কাম চলের দে, ইয়াল্লাই মাজার ভাঙি ফেলাই দে। তো বেদাতি কাজ কাম চলের দে, মাজার ভাঙি ফেলালি তুই এত্তর উগ্গুয়া মতম গোঁড়া দিয়েরে 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে এইল্যা কোরআন শরীফ ঢাগর লাকি হঅর এক্কান তুলি, ফোয়া উগ্গুয়া যে কাম চালাই দিলি। অইছে হন নি? বলৎকারর 24 ঘন্টা যে তোরা ধরা হর, ইয়ান বেদাত ন অইলো? অইছে ন মাতর নি? ইয়ানল্লাই মুখ ন খুলিলি নে? আইজকাইল উগ্গুয়া মাদ্রাসাত ফোয়া দিতেও মা বাফে ডরার তারার কারণে। অইছে ন মাতর কা? এগুনো কুনো ট্যাবলেট খাই ফেলাইয়ে নি? ইতারারে এক্কান বড় গরি কও না। বড় গরি কেন কও না? তইলে চিন্তা গরন। অলি আল্লাহ, অলি আল্লাহ মানি আল্লার বন্ধু, অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। আঁর নবী হদ্দে, যে এলাকাত উগ্গুয়া সলেহীন আল্লার বন্ধু থাইবো, এই এলাকার মানুষ বিয়াস্ত যাইবাল্লাই গ্যারান্টি থাইবো। বড় গরি কন। তিয়াল্লাই আল্লার অলিরে অসম্মান গরিবার, বেয়াদবি গরিবার কুনো সুযোগ। من عادى لي وليا فقد آذنته بالحرب। ইবা আল্লায় হদ্দে। যে ব্যক্তি অলি আল্লার লই বেয়াদবি গরিবো, আল্লায় তার লই যুদ্ধ ঘোষণা গরি গিয়ে। বাঁচিবার কুনো সুযোগ নাই। ইয়াল্লা হনো মানুষ আল্লাহর অলির বেয়াদবি গরি এই পর্যন্ত শান্তি ফাইয়ে মনে অর না? মনে অর না? একমাত্র কিয়ামত পর্যন্ত মাজার এগুন রক্ষা গরিবো দে, মাজার এগুন রক্ষা গরিবাল্লাই জান দি ফেলাইবো দে, উন একমাত্র সুন্নি অলে। ঠিক নিয়া? চিন্তা গরো। এত্তে বিরিয়ানি ভাত বেদাত হইতো। ওরসর বিরিয়ানি ভাত বেদাত হইতে হইতে ভাই, এহন দেদি গোডা বাংলাদেশ বিরিয়ানির দোয়ান অই গিয়ে গই। বুইজ্জো? যিন্দি যাইবা যাও, ওরস বিরিয়ানি, মেজান বিরিয়ানি। বেদাত হইতো দে আঁর ফুতাইন দে দে, গোঁডা দি দি গলার দে। বুইজ্জো? বুলন না হনো? এক্কান বড় গরি হঅ না। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খাজা গরিবে নেওয়াজ। বাফর কিনাদ্দি, মার কিনাদ্দি হাসান আর হুসাইনি বংশধর। খাজা গরিবে, যিবার মৃত্যুর টাইমত কপালর মইধ্যে কোরআন শরীফর আয়াতর মতো লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। এইল্যা গরি আল্লাহ খাজা গরিবে নেওয়াজরে কবুল গরিগিয়ে দে। বড় গরি হঅ না। বাবা খাজা গরিবে নেওয়াজ। যার জবানদি 90 লক্ষ মানুষ কি অইয়ে? মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নেওয়াজ। ইতিহাস উন রাইত দিন হইলে শেষ অইতো ন, মাসকে মাস হইলেও কি অইতো ন। শেষ অইতো ন। এনে হয়েক্কান মূল হতা হই দি, ইমান তাজা গরিবার লাই, আঁরারে আঁরা দামি গরিবার লাই। এগুন তো দামি আছে আজীবনর লাই। খাজা গরিবে নেওয়াজ 14 বছর যেত্তে বয়স অইয়ে, খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি, হ বছর? 14 বছর। বাফ বড় আলেম আছিল। খাজা গরিবে নেওয়াজর বাফ বউত বড় আলেম আছিল। ইবা ইয়ে ফোয়ারে হদ্দে, ফুত, তাঁরাত্তে দুইয়ান ফলর বাগান আছিল, আপেল আঙ্গুরর বাগান। গরিবে নেওয়াজ মানি গরিব ন, ইবা গরিবর দরদি আছিল দে। গরিবর দরদি, ইয়াল্লাই নামর ফিছে লকব অই গিয়ে দে, খাজা গরিবে নেওয়াজ, গরিবর দরদি। ইবার উগ্গা বড় হেকমত আছে, অনে হইয়ুম। 14 বছর বয়স যেত্তে অইয়ে, দুইয়ান আপেল আঙ্গুরর বাগান, বিশাল। তো বাগানত বাফর লগে ঢুইক্কে আওলাদে রসুল, খাজা গরিবে উগ্গা ফোয়া। চড়াই আছিল বাগানত, বিছাই দিয়ে। বালতি আছিল, কুয়াত্তুন ফানি তুলি আব্বাজানে উজু গরের, খাজা গরিবে নেওয়াজে উজু গরের। জমাতে নামাজ ফরের। হডে? ফলর বাগানত। হঠাৎ গরি খাজা গরিবে নেওয়াজর আব্বাজান ফোয়ারে হদ্দে, "ও ফুত, মনে হদ্দে আর বেশি দিন বাঁইচতাম ন ফাআল্লাহ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, আঁর বাফে ইয়ান কি হঅর? হদ্দে ফুত, মনে হদ্দে বেশি দিন, তুঁই তোঁয়ার মারে লইয়েরে সুন্দর গরি থাকিবে। বাফে যে জিনিসুন মসলা মসায়েল তোঁয়ারে কোরআন হাদিস শিখাইয়ে এগুন মাথাত রাখিবে। খাজা গরিবে নওয়াজ 14 বছর বয়স চলের। ফোয়া বুদ্ধি ন অইয়ে না? চিন্তা গরের খাজা গরিবে নওয়াজ, আঁর আব্বা কি হতা হঅর। ফোয়ারে আত ধরি ধরি বাড়িত লই যাইতে লইতে অসুস্থ, গঅ জ্বর উডি গেল গই। দে বেশি দিন ন থাকে, খাজা গরিবে নওয়াজর আব্বাজান দুনিয়াত্তুন পর্দা গইল্লো। ইন্না লিল্লাহি। ওয়া ইন্না ইলাইহি রাজিউন। ন মাইত্তো না। হাঁদের না? বড় গরি হঅ না। খাজা গরিবে নওয়াজ হদ্দে, আঁর আব্বা তো আঁরে দাগা দি গেল গই। মারে বেড়াই ধইরগে মেহনুর। অ মা উম্মুল ওয়ারা, আঁর আব্বা আঁরে হতা হই এইল্লে দুনিয়াত্তুন গেল গই দে না। তুঁই অহন আঁরে ফেলাই যাইবা গই নিয়ে? মায়ে হদ্দে ফুত, কুল্লু নাফসিন যায়েকাতুল, হার মওত হঁত্তে আই যাগই হইত ফাইত্তাম ন। 5 মাস ন যায়, 5 মাস 16 দিন মতান্তর। মাত্তো শরীলত অসুস্থতা আই গিয়ে গই। অ ফুত, তোঁয়ারে দোয়া গরির, আঁর বংশর উগ্গা ফোয়া তুঁই, খাজা গরিবে নওয়াজ। মাও কলমা ফরি দুনিয়াত্তুন গেইয়ে গই, লা ইলাহা মুহাম্মদ। 14 এবং 14.5 বছরত মাও পর্দা গইল্লো, আব্বাজানও গেইয়ে গই। খাজা গরিবে নওয়াজ বড় চিন্তার মইধ্যে ফরি গেল গই, মা কেনে গেল গই, বাফ কেনে গেল গই। আঁই তো বেসাহারা অই গেলাম গই, ঘরত আর ফরান টিকের না? গেইয়ে গই বাগানত। আফেল আঙ্গুরর বাগানত যাই খাজা গরিবে নওয়াজ বাফর স্মৃতি বিয়াগ্গুন খিয়াল ফরের, হোন্দি কেন গরিগে ন ফরিগে। ছাডাইত বইস্যে দে, চোগর ফানি ছাড়ি দিয়ে, কেউ নাই। নমাজ ফরার ফরে আল্লার হাছে আত তুলি দিয়ে খাজা গরিবে নওয়াজ, হাত তুলি দিলেন, আল্লাহ, আঁর বাফরে লই গেইয়ো গই, আঁর মাউয়ারে তুঁই লই গেইয়ো গই। এহন আঁই একালা ঘরত গেলেও আঁর ফরান ন টিকের। অনত্তে এনে মওত খুঁজন মানা, মৃত্যু খুঁজন কি? মানা। তবু আঁর মা বাফ যেহেতু লই গেইয়ে গই, আঁত্তু হনো মিক্কা গম ন লার, তুঁই খোদাত্তু যুদি গম লাগে, আঁরেও লই যও গই। হারে হদ্দে? যুদি তোঁয়াত্তে আঁরে নিতো মনে ন হঅ, আঁর লাই এন উগ্গুয়া মানুষ ঠিক গরি দঅ, যিবা আঁর অন্তরত শান্তি দিবো। অনরা হনো ঘুমর ওষুধ হাই আইস্যো না? তো বড় গরি হঅ না। সুবহানাল্লাহ, বড় গরি হঅ না। আরো বড় গরি হঅ। সুবহানাল্লাহ। বুখারী শরীফের 30 ফারা, লাস্ট ফারাত আছে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ শরীফ, উগ্গুয়া দরুদ শরীফ যুদি আল্লায় কবুল গরি দয়, বাইনাস সামাই ওয়াল আরদ, আসমান জবিনের খালি জাগা ফরিফুন্ন অই যাইবো গই বিলে হদ্দে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ যুদি কবুল গরাইত ফারগো, কিয়ামতর দিন মিজানের ফাল্লা ফরিফুন্ন অই যাইবো গই। ইল্লা সুবহানাল্লাহ, আলহামদুলিল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, ইজ্জত বাড়তে থাকবে। হোয়া ফরে ন বা, বড় গরি হইবা দে না। লাভ ন দেইখতে লাইগ্গো দে, ন চিল্লাইতে লাইগ্গো দে। আঁই মাঝে মাঝে ওয়াজত হই দে ন না, হনো উগ্গুয়া বুড়া মানুষরে যুদি হয়, এক্সপায়ার ডেট গেইয়ে গইলে বুড়ো, অ যেডা আঁর চইলর বস্তা আলগাই দঅ, যেডা হদে সাইটো। বস্তা আলগাইয়ুম দে বল ইবা এহন আর নাই। হদে অ যেডা ইয়ান হই দে না, বস্তা ইবা তোঁয়ারে দি ফেলাই। হদে তইলে তুই সাইটো। কিছো? এতন আলগাই দিতো হই দে আলগাই ন ফারের, ইয়া দি ফেলাই দে expire date I গেইয়ে গই। লইয়েরে বাইর যাইবো বুল্লে। অনরারে এহনো বাতাস ইবা ফাইয়্যে আঁত্তে লাদ্দে। নইলে সুবহানাল্লাহ হইতে কেনে দেরি অর? বড় গরি হঅ সুবহানাল্লাহ। ইবা এনে সুন্দর আওয়াজ অইয়ে। আল্লাহ খুশি অই গেইয়ে গই। আর নুরুন নবী মদিনাত্তুন খুশি অই গেইয়ে গই। হ্যাঁ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 14, হঅ না 14, 14.5 মাও গেইয়ে গই, বাফও দুনিয়াত্তুন পর্দা মোবারক অইয়ে। খাজা গরিবে নওয়াজ হদে আঁত্তে শান্তি ন লার, ঘরত গেলেও শান্তি ন লার, বাগানত আইলেও। এন উগ্গুয়া মানুষ আঁর হাছে ফাটাও, যিবা আঁর অন্তরত কি দিবো? শান্তি দিবো। শান্তি ন ফাইলে মানুষ ইবা বেশি দিন ন ঠরে তো। ইবা অস্থির অস্থির ভাবে একদিন দুনিয়াত্তুন যাইগই। খাজা গরিব নওয়াজ বাগানত ঘুইত্তে ঘুইত্তে বাগানর এক্কান গেইট আছিল। গেইটর ঢাকত যাই দরজা ধরি থিয়াই লইয়ে। হত্তুন উগ্গা মানুষ আইয়ের। এব্বেরে ঘামে টামে ভিজাইন্নে, হঅর সুরে তো উন্নত ন, চেহারাগান বেশি সুন্দর জ্বলের। আঁরার দেশর উগ্গা হতা আছে, নেককার অইলে বদনে দেখা যায়। নেককার অইলে বদনে দেখা যায়, চেহারায় বুঝা যায়। খাজা গরিব নওয়াজর ফলর বাগানর গেইটর দরজাত আই থিয়াইয়ে। খাজা গরিব নওয়াজ হদে, ইবা মুসাফির অইবো। ইবা কি অইবো? কমপক্ষে ইবারে বোয়াইয়েরে ছড়াইর মইধ্যে বোয়াই, আঁরা তো আপেল আঙ্গুরর বাগান। দুয়া চারগো আঙ্গুরর থোয়া যদি হাবাইত ফারি, অন্তর খুশি অইলে আঁর লাই দোয়া গরিবো। সালাম দিল। কিন্তু ইবা বড় উগ্গা আল্লার অলি। যে কুনু উছিলাদি আল্লায় ফাঠাই দে। ইবার নাম অইলদে হযরত ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। আইয়ুন, আইয়ুন, অনরা মুসাফির উডি কেলার। আইয়ুন, বইয়ুন, ছড়াইত বইয়ুন। আঙ্গুরর থোয়া হইবা সুন্দর ফাক্কে লাল অইয়ে। এইল্লা ছিড়িয়েরে দুইটা আনি সামনে দিল। হদে অনে হঅনত থাকন নি? আঁই খাজা গরিব নওয়াজ, আঁর মনর হতা উন অনরে হঅনত থাকি। আমার মনের কথাগুলো আপনাকে বলতে থাকি। বউত হতা হইলে ভিতরে কি অই যায়? আলগা অই যায়। আলগা অই যায়, ঠিক নিয়ে? অয়, এইল্লা বউত মাইয়াফুয়া অল আছে। ঘরর ফুতর বউঅর হতা ইচ্ছা মজিম আরেক বেডিরে বুঝাই ন ফাইল্লে ইতির ভাত হজম অইতো ন। এইল্লা বউত মাইয়াফুয়া অল আছে। ফুতর বউঅর হতা ইচ্ছা মজিম বুঝাই। আছে না? আছে না, অয় না? ইয়া শীতকাল চলের দে না? দুই চাইরগো মাইয়াফুয়া একসাথে এক লাগাত বইস্যে। উইবো ঘরত্তুন যাইয়েরে ইন্দি বইবো দেরি। ঘরত ফানা বাট্টা লই বই, ফানা এক কিলি আদা দিয়েরে ভালা গরি গলাইয়ে। ফুতর বউ ঘরত ঝাড়ু দের। উইবো হদে, "ও বউ, তুঁই হাম গরো নি, আঁই এক্কানা আঁডি আই।" ফান এক কিলি দি আর এক কিলি আতত লই ইক্কে গেইয়ে। দে আড্ডাখানা উগ্গো। ন মাতর কা? মাইয়াফুয়া এইল্লা দল আছে তো। ইবা যাইয়েরে ফোঁছি ন ফারে, অত্তুন দলত্তুন উগ্গোয় মাতি উডিল, "ও বা সলমার মা।" হদে কি? হদে ইবা তোর বউ আইন্যোস দে না? এইসো। তুই ইবা ফুতর বউ আইন্যোস দে না? হদে কিয়া? হদে আঁর সালাউদ্দিনর অর বাড়িত এক এক মোলা দিয়ে দে গালত গলাই ন ফারির। এক এক দুই ফিডে দিয়ে দে ভাই। খাইয়েরে লই ন ফারির। ইবার ইয়া মাথা লড়াই দিয়ে না, ইবাত্তে তো খিয়াল ন আছিল। এক মোলা দিয়ে দে গালত গলাই ন ফারির, এত অত ডুঁই ফিডে। শীত ফিডে দিয়ে দে। অবুক সল উগ্গা দিয়ে দে, অবুক আঁড্ডি ন বাজের। ইবার মাথা লড়াই দিয়ে না। ইবার ন বইয়া ভাই আবার দিয়ে দুঁর। ফান্ডাল ফেলাইয়েরে। ইয়া চ, এক্কান শান্তির সংসাররে সামান্য মোলার লাই অশান্তি গরি ফেলার দেইল্লা বউত মা বইন অল আছে না? ওবা মা বইন অল, কান ফাতি ওয়াজ হুনো, উন তোঁয়ারার ফজিলত বর্ণনা দে। তইলে ইবা ঘরত যাইয়েরে আবার ফানে বাট্টা লই বইস্যে। বউয়ে, ফুতর বউয়ে উনে ফান, ফান। অর অলত্তে তুম বাইক্কা কাম নাই। ইবা উনে ফান, ফান। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে ডুঁই ফিডা দিবেল্লাই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে দে মোলা দিবেল্লাই, সল দিবেল্লাই। ইয়া বাজাই দিয়ে না? এক্কান শান্তির সংসাররে সামান্য মোলার লাই অশান্তি গরি ফেলাদ্দে। ভুলর ফাল্লা। ও বউ, রিয়লরে কইদ্দে, তোঁয়ার মা কি মোলা কি ফেডত লই ন হা না? ডুঁই ফিডা ন হা না? এই সামান্য মোলার লাই, গলার লাই যে গোডাক্কান সংসার নষ্ট গরি দিলি। আঁর উগ্গা নিজর এগানা, নাম ন কইদ্দে, আঁর উগ্গা নিজর এগানা। মাইয়াফুয়া বিয়া দিয়ে দে 3 মাস ন অয়। বিয়াইর বাড়িত মাইয়াফুয়ারে চাইতে গেইয়ে দে। বিয়াইনে দাফে দাফে মোলার লাই এদ্দে ডুঁই ফিডার লাই এন পজিশনে ইবারে হতা কই দে। ও বিয়াইনে হদে, আঁই তো মাইয়া বিয়া দি দে হজ্জদার বেশ অই গেইয়ে গই, কিস্তি লই, এই লই, হেই লই। ইবা বুঝিবার বিয়াইন, ইবা তো ন বুঝের, ফোয়া বিয়াইতে ইবা ফাক্কা অই গেইয়ে গই। আরে বাপ রে বাপ, ইবারে এন হোয়া হইয়ে দে ভাই। ইবা বাড়িত দূরে সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্লা বেইজ্জত গইল্লো। এই সিনা ধরি আইস্যে দে দূরে দুনিয়াত্তুন গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দি। গোডা এলাকা হবর অইয়ে। ডুঁই ফিডে এদ্দে মোলার লাই বেইজ্জত গরি গেইয়ে দে বিয়াইনরে। ওনারার জীবনর দুঃখ ন না? ওবা হঅ না। ইয়াল্লা বিয়াইন অলরে কইদ্দে। এহন তোঁয়ারাত্তে ফিডে ইক্কে ইক্কে বানা ফইত্তো ন, লাস্তাত এহন আঁরার মরতফুয়া অলে ডুঁই ফিডে বেচের। হঅগ্গুয়া আনি আইক্কা মজিম গালদি গলা দিবি। খা আইক্কা মজিম। তো ফরিয়ার মাইয়াফুয়ারে লই ডিস্টার্ব ন গরিস। মলা এক গাট্টি আনি চাইরমিক্যা ঘিরি দিবি। হবি যিবার খাইতো মনে হয় ইবা খা। বাছি বাছি খা। এ ফোয়ালরে হইদ্দি। হবি আঁর বউরে ন জ্বালাইস, মলাত্তুন খা। উন দরকার না? সমাজর লাই দরকার না? ইয়ার লাই ওয়াজ ইয়ান গরি দিলাম দে। কিন্তু ওয়াজ চলেদ্দে খাজা গরিবে। ইয়ান কিয়ার লাই? ইয়ান মাঝে মাঝে কিছু আগাছা আঁড়ি ফেলিলে গোছা ঠিক থাইবো। তইলে আইয়ন, ইবারে আঙ্কুর খাবার না? ইবা আল্লার অলি। আইজো খাজা গরিবে নওয়াজ ধরি ন ফারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এক্কান এক্কান হতা বুঝার, ইবা উগ্গা উগ্গা ছিঁড়ি ছিঁড়ি হার। বেশ হতক্ষণ হতা বুঝাইয়েরে অন্তরগান কি অইয়্যে? আলহা অইয়্যে। আলহা অনর ফরে উবা হদ্দে ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি, ইবা হদ্দে উবা, অনর বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত ফাইত্তাম ন। অনর চেহারা মুবারকে হবর হদ্দে, তুঁই একজন আওলাদে রসুল। তুঁই একজন আওলাদে রসুল। উবা হদ্দে অয়, আঁই নবীর বংশধর। তইলে আঁই ফইর মানুষ, তুঁই আঁরে বড় মহব্বত গরি আঙ্কুর হাবাইলা, আপেল হাবাইলা, আঁই তুঁয়ারে এইল্যা কিছু হাবাইয়ুম, আঁত্তু এইল্যা কিছু নাই, তবুও তইলে উগ্গুয়া আছে, হনে হন টাইমত আঁরে লুটি উগ্গুয়া দিয়িল। কি? আঁই আদ্দান হাইলাম আর আদ্দান এডে রাক্কিলাম ফাল্লা। আত দিয়েরে আত গলাইয়্যে তইলার ভিতরে, দেখে দে অবা লুটি বেশি দেরি অইলে শক্ত অই যাতো। কিছু হঅর নি? ইবা হদ্দে ধরো অবা, আঁত্তু আর কিছু দিবার নাই। তোঁয়ার হতাবাত্তারা উনি আঁর মন খুশি অইয়্যে দে, ইয়ান দি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইবারে ফরিষ্কার গাছত্তুন ছিঁড়িয়েরে আঙ্কুর হাবাইলাম, ইবা আঁরে কি দেছ? এক্কান লুটি, ইয়ান গালত দেতে দিয়ো ভাই, ইয়ান এই মাথাত্তুন এই মাথা যার তো, ইয়ান নরম নঅর। বুইজ্জো? লুটি ইয়ান কি নঅর? নরম নঅর। আঁই এইল্যা এক্কান হতা হইলাম আর একবার। নয়া বিয়া গরি দে অউর বাড়িত গেইয়্যে দে। হডে? অউর বাড়িত। তো নতুন অউর বাড়িত যেত্তে গেইয়্যে, মাইনতুয়া যা শক্ত ন অইবো? এই হঅর নি? দুলুয়া ইবার মাইনতুয়া যা কি অইবো? নতুন অউর বাড়িত গেইয়্যে দে। অউরিয়ে হদ্দে, নিজর মাইয়াফোয়ারে হদ্দে, তোর জামাইরে হইল্যা গরি লুয়াই দিয়া ফরে হাবা, ফরে হাবা গই। আঁরা যা গরা ফরে গরি দি ফেলাই। ইতে একবারে গোস্তর ফেঁলা, গরু গোস্তর ফেঁলা দিয়ে ঢালি। আইচ্ছা মজিম। ঢালি যেত্তে দিয়্যে ভাই, গোস্ত এক্কানা সিদ্ধ কি অইয়্যে? হম অইয়্যে, উইতে গালত দিয়্যে রে ভাই, ইয়ান লই যুদ্ধ চলের। জামাইয়ে জিনিস ইয়ান গালত দি হতন এই মাথা আনের, হতন এই মাথা আনের। তো শক্ত। এডে শক্ত ইয়ান চাবাইতে চাবাইতে বউরে হদ্দে, ইয়ান কি দিয়স দে আঁরে? উন তো ভালা গরি শুদ্ধ ন অয়, সিদ্ধ ন অয়। তো বউয়ে হদ্দে, উন গম ন লাইলে ইয়ান ফেলাই দঅ না, আর এক্কান লঅ না। গালত্তুন এইল্যা লইয়েরে ফেলাই দেদ্দে। তার উগ্গুয়া শালি, হঅ না কি? আলি হঅ দে এরি। ও দুলাভাই, আঁরে ফেলাই হাই ফেলাইতে লাইগ্যো দে না? আরে বাপ রে বাপ। বউরে হদ্দে, ন মাতি থাক তইলে। ইতে গালত্তুন বউত যুদ্ধ গরি গিয়ে, ইয়ানরে আবার সুরকার মইধ্যে ডুবাইয়্যে ভাই। হদ্দে বইন, তোল্লাই বুলি গিলা ন যার, বুইজ্জো? তোল্লাই বুলি ভিতরে ন যার, ইক্কা আইছে, বুইজ্জো? ওবা দুলাভাই অল, সুযোগ ফাইলে হাম ইয়ান চালাইত ফারো নি চাইয়ো। হদ্দে ধর ইয়ান হা, উইবা তো এব্বারে সুরকাত যেত্তে গলইয়্যে, ইয়ান লইছে মিক্কা ন অইয়্যে না। এব্বারে গালত দিয়ে মতো সডর গরি গলি গিয়ে গই। হদ্দে দুলাভাই, একবারে হাজার গানত্তুন এক্কান বাছি দিয়স। গোস্ত ইয়ান বেশি গম লাইগ্যে। হদ্দে গম ন লাইবো না, ইয়ান লই আঁই হম যুদ্ধ গর্গি নে? কিন্তু তো গম ন লাইগ্যে গিলে, তোরে তো ফাইত গরিয়েরে দি। তোত্তু ইয়ান গম ন লাইগ্যে। ইয়ান যা যুদ্ধ গরা ফরে, আঁই এনা গর্গি। ইয়াল্লাই, ওবা আলি অল তাইলে, দুলাভাইয়ে দিলে সতর্ক গরি হাইয়ো। ইতে হইল্যা গর্গি ইয়ান তুই আইজো হই ন ফারদ্দে। আইচ্ছা, ইয়ান লসালু এক্কান হতা হইলাম। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই এক্কান কি দিয়ে হইলাম দে? ওবা গালত দ। শক্ত লুটি। গালত দিয়ে দে, ইক্কেত্তুন ইক্কে যার। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই হঅর দে, অবু কিবা, আঁই গেলে গই তুঁই লুটি ইয়ান ফেলাই দিবে। ইবাত্তে জানা অইয়ে, আঁই গেলে গই লুটি ইয়ান ফেলাই দিবে। কারণ তোঁয়ারে ইয়ান লুটি ন দি, মনে মনে হঅর দে ইয়ান এক্কান নিয়ামত। বড় গরি হঅ না। সুবহানাল্লাহ। ধরো, এক গলস ফানি হঅ, লুটি ইয়ান দি এক গলস কি হঅ? ফানি হঅ। ফানি যেত্তে হাইয়্যে লুটি ইয়ান ফেট মোবারকত আই গেইয়ে গই। রুটি এটা পেটে আসার সঙ্গে সঙ্গে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই 14.5 বছর বয়স চলের। এই ফাগল আঁরে কি হাবাই দিল, এই মুসাফির আঁরে কি হাবাই দিল, এই সামাইন্য লুটি ইয়ান ফেডত আইয়নত দের। উজকুরুল্লাহ, দেখতে তো সমস্ত শরীরের পশমে পশমে জিকির শুরু হয়ে গেল। তইলে ইয়ান লুটি ন, ইয়ান বেলায়ত। বেলায়ত। ইয়ান লুটি ন, বেলায়ত। জিকির, জিকির চলের, বাগান গম ন লার, বাড়িঘর ভালা ন লার, মনে চার দে হনো আল্লার অলির দরবারত যাইবো গই। তইলে বেলায়তর জিনিস দি ফেলাইয়ে না? আচ্ছা, হন নি? অবু কিবা আঁরে ইয়ান কি হাবাই দিল হইয়েরে ইক্কে গরের দে। আছে না? গেইয়ে গই। লারা দিয়েরে গেইয়ে গই, আল্লার হাছে ফরিয়াদ গরি দে, এন উগ্গা মানুষ আনি দঅ, যিবা আঁর জীবনরে কি গরি দিবো? ফরিবর্তন। উবা গেইয়ে গই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাই গেইয়ে গই। ইবা তরাতরি বাগানত্তুন বার অই গেল গই, খাজা গরিবে নওয়াজ বাড়িত গেইয়ে, বাড়িঘর গম ন লার। অলাত অলরে ডাইক্কে, চাচা অলরে ডাইক্কে, ওবা আঁই আর বাড়িঘরে থাইকতাম ন। তই হডে যাইবি? আঁই ন হনো আল্লার অলি অলর দরবারত যাইয়ুম গই, নইলে হনো এলমর জগতত ঢুইক্কুম গই। উচ্চ স্বরে বলুন সুবহানাল্লাহ। বাড়ি বেচি ফেলিল, বাড়ি বিক্রি গরি দিল, টিঁয়াগুন তুলিয়ার লইয়্যে খাজা গরিবে নওয়াজ। বাগান বিক্রি গরি দিল, বিক্রি গরি টাকা ফইসাগুন হডে লইয়্যে? তুলিয়ার লইয়েরে এক্কান বাফর চাডাই আছিল, ইয়ানরে বডি লইয়্যে, নামাজ ফইত্তো দে ইয়ান। উগ্গা বালতি আছিল বাফর স্মৃতি, এই জবানাত, ইবারে আতত লইয়্যে। এগুন লইয়েরে যেই মাদ্রাসাত তাঁই লেখাফরা গইত্তো, সাজিস্তান কান্দাহানত। বাড়ি হডে? সাজিস্তান কান্দাহান, ইরানের ফাশাফাশি খাজা গরিবে নওয়াজর বাড়ি। সাজিস্তান কান্দাহানত। যাইয়েরে যেই মাদ্রাসাত লেখাফরা গইত্তো, খাজা গরিবে নওয়াজ মাদ্রাসাত যাই ফোঁইছ্যে, তইলে ফুরা টিঁয়া ন? এই যে হন নি? তইলে ফুরা টাকা। হুজুর অলে হদ্দে, "ওবা মইনুদ্দিন, তোঁয়াত্তে কি অইয়্যে?" "হুজুর, গেরাম ছাড়ি যাইয়ুম গই। এডে এক থলি টিঁয়া আছে, যেগুন মাদ্রাসার এতিম মিসকিন ফোয়াছা আছে, এবং মাদ্রাসার জন্য আমি এই টাকাগুলো আমার মা বাবার ইসালে সওয়াবের জন্য দিয়ে গেলাম।" দি ফেলি। তে নিজে টিঁয়া ফইসা ন রাকে, বেগ্গুন দি ফেলি। তাঁর উগ্গা হুজুরে বেশি মহব্বত গইত্তো, খাজা গরিবে নওয়াজরে। "ও মইনুদ্দিন, তুঁই যে যাইতে গেলে গো, আতত চাডাইগো আছে দে আর বালতিগো আছে দে, আঁরে দি যঅ না। আঁই আওলাদে রসুলর স্মৃতি হিসাবে ঘরত রাই দিয়ুম।" এ চাডাই এদ্দে বালতি উস্তাদরে। হডে যাইবা মইনুদ্দিন? হদ্দে হুজুর হইত ফাইত্তাম ন, রওনা দি। রওনা দিয়েরে ভাই, হাঁটতে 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 গেরাম ফাস অই গেইয়ে গই। জাগা ফাস গরি ফেলাইল, জামা ফাস গরিয়েরে বোহারা আই গেল গই। বোহারা নামক এক্কান জাগাত আই গেইয়ে গই। দেখের দে উগ্গা বড় আলেম, ফোয়ালরে দরস দের। হযরতে ইসমাইল বুখারী রহমতুল্লাহ আলাইহি। কি দের? দরস দের। ইবা, ওবা ইক্কে ইক্কে ন যাইয়ো, অনে মইনুদ্দিন, অয়, আওলাদে রসুল, হদ্দে অয়। অনত্তু যুদি এলম শিকতে মনে হঅ, কোরআন হাদিসর, আঁর দরবারত থাকিত ফারিবেন। সুবহানাল্লাহ। আজিয়াত্তুন তোঁয়ার অভিভাবক আঁই। খাজা গরিবে নওয়াজ হদ্দে ইন্দি উগ্গা সুযোগ আছে। তে দরবারত 2 বছর থাকিল, 2 বছর থাকি কোরআন হাদিস কিতাবর এলম অর্জন অইল। 2 বছর অইয়েরে তে দরবারত আর গম ন লার। হদ্দে হুজুর আঁরে বিদায় দঅন, আঁত্তে আর ভালা ন লার। তইলে 14.5 বছর বাদে বার অইয়্যে, ইন্দি 2 বছর, হত অইয়্যে? 16.5 বছর। 16.5 বছর অই গেইয়ে গই। 2 বছর ফরে আঁড়েদ্দে, শুধু আঁড়েদ্দে। বউত জাগাত তাঁই মঞ্জিল গরি গিয়ে, শেষ পর্যায়ে আই গেল গই দে নিশাপুর এক্কান নামক জাগা। কি নাম কইলাম? নিশাপুর। আইয়েরে গাছতলা বইয়েরে চিন্তা গরের, হুইক্কে যাইয়ুম, হডে যাইয়ুম, হডে গেলে শান্তি ফাইয়ুম। গাছতলা বই বই চিন্তা গরের, দেখের দে ভাই আঁরা জুলুস যাদ্দে যেইল্লা মানুষ মিছিলে মিছিলে যার, এইল্লা হদু মানুষ রাস্তা ইবাদি যার। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি গাছতলাত্তুন চিন্তা গরের দে উন যার হডে? এইল্লা মিছিলে মিছিলে মানুষ এগুন। উগ্গুয়ারে ডাকি ফুছার লর দে ভাই হডে যর, হদে ফীরের বাড়ি। কিয়র বাড়ি? হদে ফীর ইবা কেন? হদে যিবা আত তুলিলে মানুষর মনর মকসুদ ফুরা অই যাগই। খাজা গরিবে নওয়াজ হদে লাইন তো আঁত্তু লওয়া ফরিবো। যিবা আত তুলিলে দোয়া কি অয়? কবুল অই যাগই। তাড়াতাড়ি খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি তারার ফিছে আঁডা শুরু গইল্লো। আঁইট্টে আঁইট্টে দেখে দে বিরাট এক্কান ময়দানত বড় বড় এই যুগর বড় বড় বুজুর্গ আলেম অলে বয়ান দের। বড় বড় বুজুর্গ আলেম অলে কি দের? খাজা গরিবে নওয়াজ হদে এই টাইমত আঁরে কেউ ন চিনে, আঁইও মাহফিলর এক কোনাত ফিছদি বই গেলাম গই। ওয়াজ শুনের, কিন্তু এই দরবারে যিবা ফীর সাব ওসমান হারুনি রহমতুল্লাহ আলাই, ইবা হুজরা মুবারকত বেডি আছে। কিন্তু আল্লাহর অলি অলত্তু বেলায়েতর চোখ আছে তো। উন ন মাতর কা? আছে। আহা। খাদেমরে ডাক দিয়ে ওসমান হারুনি রহমতুল্লাহ আলাই, "ও বা, میں نظر میں دیکھتا ہے، یہ مجلس میں اولاد رسول حاضر ہے۔" খাদেমরে হদ্দে, আঁই নিজর চোগে দেখির দে, মাহফিলত উগ্গুয়া আওলাদে রসুল আইস্যে। আজি বউত বছর বাদে আঁর মজলিস ধইন্য অই গিয়ে গই। সুবহানাল্লাহ। محبت لے کر لے آؤ۔ ইবারে মহব্বত গরিয়েরে লই আইয়ো। খাদেমে হদ্দে, এডে হাজার হাজার মানুষ, আঁই ইবারে চিন্নুম কেনে? এডে হাজার হাজার মানুষ, চিন্নুম কেনে? ইবা হদ্দে সাজিস্তান কান্দাখানত্তুন মানুষ উগ্গুয়া আইস্যে দে ইবার নাম মঈনুদ্দিন। এদ্দুর হইবে। যঅ। খাদেমে ডাক মাইল্লো, ওবা, সাজিস্তান কান্দাখানত্তুন উগ্গুয়া মানুষ আইস্যে দে যার নাম মঈনুদ্দিন। এইল্লা মঈনুদ্দিন বউত নাই নে? উইতে হদ্দে আঁর বাড়ি যেডে অইবো গই, ফীরে যেত্তে ডাক দিয়ে, তইলে মঈনুদ্দিন অইয়ে দে অইয়ে, বাড়ি হডে অইবো গই। এই টানত কমপক্ষে ফীরর কাছে আঁরে কেউ লই যাইবো গই। এইল্লা হউগ্গুয়া মঈনুদ্দিন থিয়ে গিয়ে গই। উইবা খাদেমে চিন্তা গরে দে মঈনুদ্দিন লাইবো দে হবো। অইছে। এডে এত অই গেলে তো আঁই অইতো ন। আবার গিয়ে ওসমান হারুনি রহমতুল্লাহ আলাইহির কাছে, হুজুর, এইল্লা মঈনুদ্দিন বউত জন দাঁড়িয়ে গেলেন, হারে ডাইক্কুম? এহন ওসমান হারুনি রহমতুল্লাহ আলাইহি হদ্দে, মঈনুদ্দিন যিবা আইস্যে সাজিস্তান কান্দাখানত্তুন, যার বাফর নাম গিয়াসুদ্দিন, সুবহানাল্লাহ। ইবার মার নাম অইলদে উম্মুল ওয়ারা, ডাক নাম মেহনুর, ইবারে ডাক। সাজিস্তান মা বাফর নাম ধরি যেত্তে ডাক মাইরগে, আরগুন বই গিয়ে। তইলে আসল বার অইয়ে না? খাজা মঈনুদ্দিন রহমতুল্লাহ আলাইহি হদ্দে, এত হাজার লাখ মানুষত্তুন যে মানুষ আঁরে খুঁজি বার গরি লই ফেলাইয়ে, তইলে ইবারে লাইবো দে। উচ্চ স্বরে বলুন, সুবহানাল্লাহ। খাজা গরিবে নওয়াজ ওসমান হারুনির কাছে ফোঁইছ্যে। সালাম দিল, "আসসালামু আলাইকুম ওলি আল্লাহ।" ওসমান হারুনি বুগত বেড়াই ধইল্লো, আজি আঁই এই দরবার ধইন্য অই গেইয়ি গই, আঁই মুরিদ ফাই, ভক্ত ফাই, আশেক ফাই, কিন্তু আওলাদে রসুল ন ফাই। আজি উগ্গুয়া আওলাদে রসুল এই দরবারত আইস্যে, কেয়ামতর দিন তুমি মঈনুদ্দিনকে নিয়ে আমি কেয়ামতর দিন আল্লাহর কাছে ফখর করব। আল্লাহু আকবার। স্লোগান ইতারা দিতো ন, তুই দিয়স দে গাম অইয়ে। ইতারা ভোটর লাই বই লই দে। ভোটর লাই বই লই দে। ইতা হদে টিঁয়া লইয়ুম, স্লোগান দিয়ুম। গালদি ফেনা বার গরিবো ইতারা। আঁর নবী বদরর যুদ্ধ জয় গরি আঁর রসুল নিজে স্লোগান দিয়া শুরু গরি গিয়ে। যে ব্যক্তি স্লোগান দিবে, ইতার হল্লা কিয়ামতর দিন বউত উঁচাত থাইবো। আল্লায় আঁরারে কবুল গরক। বড় গরি হঅ না। অনত্তু হনো বিরক্তি লার না? হতা বুঝত আইয়ের না? একবারে সহজ ভাষা দি বুঝাই দিদ্দি। তইলে আইয়ন, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই এন মহব্বত গরের দে ভাই উসমান হারুনি রহমতুল্লাহ আলাই। এক্কই মহব্বতে 20 বছর। বুঝছো? হ বছর? তইলে আইস্যিল দে 16.5। এডে অইয়ে দে? হত অইয়ে? সাড়ে। আইজো শাদি মুবারক ন গরে, ডুম মারি গিয়ে হডে চ। উসমান হারুনি রহমতুল্লাহ আলাই হদ্দে, ও মইনুদ্দিন, লাব্বাইক হুজুর। আঁই তো বুড়ো অই যাই, তুঁই হত 20 বছর আগে আইস্যো দে আঁর হাছে। এহন আঁই হমপক্ষে হনদিন না হনদিন দুনিয়াত্তুন মাজারত যাইগই, হোয়া ন যায়। কিরে, তোরা লড়ার কারে? তইলে হনদিন যাইগই হোয়া ন যার, আঁইও বয়স্ক অই গেই গই। তুঁই মইনুদ্দিন 20টা বছর যেত্তে এডে থাইক্কো, তোঁয়ারে কিছু নিয়ামত দঅন্নান আঁর উদ্দি দায়িত্ব অই গেইয়ে। নিয়ামত মানি খেলাফত এরি। নিয়ামত মানি খেলাফত। উবাই আদ্দান হাবাইয়ে দে হবরে গিয়ে গই। ইব্রাহিম কান্দুজি আইয়েরে হাজির অইয়ে, 20 বছর যেত্তে অইয়ে, আঁরা আখেরি টাইম, আঁই বউত বার আল্লার ঘরত গেই, মক্কা মদিনা গেই, শেষ টাইমত উগ্গুয়া, আখেরি টাইমত মিত্যুর আগে এক্কান আঁর নবীরে সালাম দি আই গই। চলো আঁরা উগ্গুয়া কাফেলা গরি মদিনা যাই গই। খাজা গরিবে নওয়াজ হদ্দে, আইজো তো মদিনা যা ন অয়, হদ্দে অনরে লই, ফিররে লইয়েরে যাইতে অইলে তো ইন আঁর বড় খুশ নসিব। বড় গরি চলো না বাজান। হদ্দে যাইবার আগদি এক্কান হাম গরি। 1000 বার সূরা এখলাস শরীফ ফরো। কুল হু আল্লাহ। অজিফা দিয়ে দিয়া। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। 1000 বার কি ফইত্তো কইয়ে দে? সূরা এখলাস শরীফ, কুল হু আল্লাহ। ইবা ইসিম আদায় গইত্তে গইত্তে 1000 বার অইয়ে, অ বাজান 1000 বার ফরগি। উসমান হারুনি রহমতুল্লাহ আলাইহির হতা, ফরগো না, হদ্দে ফরগি। হদ্দে ফরগো যেত্তে তইলে আঁর হুজারার ভিতরে আইযো। আইস্যি। চোগ্গুয়া বন্ধ গরি আসমান উজু চ। ইবারে হদ্দে বেলায়ত। খাজা গরিবে নওয়াজ 1000 বার সূরা এখলাস ফরিয়েরে ফিরর অজিফা আদায় গরের। চোখ বন্ধ গরি আসমান উজু চার দে। হুজুর, আঁরে কি ফরা ফরাইলে, আঁই তো আল্লার আরশে আজিম ফইজ্জন্ত আগাগোড়া দেখির। উসমান হারুনি হদ্দে, আলহামদুলিল্লাহ। আর 1000 বার ফরো, আর 1000 বার ফরাইয়ো, ফরগি হুজুর। এবেলে মাডির নিচে উজু চ। হুজুর, আঁরে কি দেখাইতে লাইগ্যোন, আল্লায় চোগর ফর্দা এত খুলাখুলি দিয়ে দে। আঁই তাহতর ছড়া ফইজ্জন্ত আগাগোড়া দেখির। হদ্দে হদ্দুর ফইজ্জন্ত দেইকতে লাইগ্যো? হদ্দে ইবার ফরে ফানি, এইসে ক। দুনিয়ার ফরে, ফানির ফরে দে আগুন জ্বলের। এইসে। ফানির ফরে কি জ্বলের? আগুন জ্বলের। তো ফানির ফরে আগুন জ্বলের দে আগুনে কুনু ডিস্টার্ব ন অর না? হদ্দে না। আগুনে ফানি অলরে বরফ অইতো ন দের। গরম গরের দে আল্লার জগতর ফানি তুলিয়েরে যেন মানুষে খাইত্তারে মতো। বড় গরি ক। তইলে এই জগৎ, এই জগৎ, মাশরেক, মাগরেব, আইমান, আইসার, উত্তরে, দক্ষিণে, পশ্চিমে, চাইরো মিক্কে দেখাই ফেলাইয়ে না? হদ্দে আঁর পর্ব শেষ। আর যা দিয়া ফরে, তোঁয়ারে দি ফেলাই, চলো এবেলে, কাফেলা গরিয়েরে মক্কা মদিনা রওনা অই। হদ্দে হারে লইয়ুম, অনত্তু লক্ষ লক্ষ মুরিদান, হারে লই যাইয়ুম? বেগ্গুন তো জইন্নে। হদ্দে যে মুরিদত্তু বেশি গরি নামাজ এবং তসবিহ আদায় গরিগি, এইল্লা মুরিদ বাছানা গরো। যিবা তসবিহ আদায় গইত্তে গইত্তে আঁর বেলায়ত ফাই ফেলাইয়ে। সুবহানাল্লাহ ন কইলে? ইবাই আল্লার অলি। বাইছতে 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 খাজা গরিবে নওয়াজ, তেঁরে যেত্তে দায়িত্ব দিয়ে, ইবা চোখ অলা ন না ইয়া? বাইছতে বাইছতে 62 জন মানুষ বাছানা অইয়ে। লাখ মানুষত্তুন হজন? 62 জন মানুষরে বাছানা গইল্লো মতান্তর। হদ্দে হুজুর, এই মানুষুন ফাই। হদ্দে তইলে উগ্গুয়া কাফেলা অই গেইয়ে গই। এত্তে আঁডনর ফঁত, হঅ না কিয়ের ফঁত? আঁডনর ফঁত। আঁডি আঁডি মদিনার উদ্দেশ্যে রওনা দিয়ে। খাজা গরিবে নওয়াজ হদ্দে, জীবনত কোনোদিন মদিনা শরীফ ন যাই। আঁই আওলাদে রসুল, নবীর বংশধর বুলি হইয়্যি। আজিয়া যাইয়ুম দে যাইয়ুম। কাবায়ে মুআজ্জামা ঘুরিয়েরে যেত্তে তোয়াফ গরি মদিনা শরীফ যাইয়ুম। আহা, হায়াতি খয়রুল লাকুম ওয়া মামাতি খয়রুল লাকুম। হাদিসে রসুলর মইধ্যে হইয়্যে দে নুরুন নবী দুনিয়াত যেভাবে জিন্দা ছিলেন, রওজা মোবারকও সেভাবে জিন্দা আছে। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই মক্কাত্তুন মদিনা শরীফত যেত্তে আইস্যে, ওসমান হারুনি হদ্দে, কিয়ার বাড়ি ঘরে বিল্ডিংঅত থাকা ফইত্তো ন, আঁরা 60 জনল্লা এক্কান তাবু টাগো, বড় গরি এক্কান কি টাগো? তাবুর মইধ্যে থাইক্কুম, অক্ত অনুপাতে আঁরা নামাজুন জামাত সহকারে হেরম শরীফত, মদিনা শরীফর মইধ্যে আদায় গরিগুম। খাজা গরিবে নওয়াজ এগুনরে হামত লাগাই দি আঁডা শুরু গরি গিয়ে। আঁর রসুল পাকর রওজা মুবারকত এত তো এভাবে উন্নত ন অয়, ডেভেলপ ন অয়। খাজা গরিবে নওয়াজ হদ্দে, ডাইরেক্ট যাই রওজার ঢাকত গেই গই। ডাইরেক্ট রসুল পাকর রওজা মুবারকত হাছে গেই গই। আরে, এডে কি দেখির? খাজা গরিবে নওয়াজ হদ্দে, মদিনা শরীফ ন আইলে হইত ফাইত্তো ন। আল্লাহর রসুলর রওজা মুবারকত্তুন এক এক টাইমে এক এক খুশবু বের হতে লাগলো। সুন্দর গরি অন্তরত্তুন উগ্গা সালাম দিল, আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। আঁর নুরুন নবীরে উগ্গা কি দিল? সালাম দিল। ইয়া রাসূলুল্লাহ, অনে রওজা মুবারকত জিন্দা। আঁই সালাম দি, আঁর বাফে হইয়্যে দে আঁই আওলাদে রসুল বুলি, হাসানি হুসাইনি বংশধর। অনে রসুল আঁর সালামর উত্তরও লইবেন, আঁর লই দেখাও দিবেন। সুবহানাল্লাহ। একদিন গেইয়্যে, খুশবু বার অর, শান্তি লাগের। হদ্দে 20 বছর ফিরের বাড়িত থাই গেই গই। আঁই আর ওসমান হারুনি আঁর ফিরর লই বাড়িত যাইতাম ন, বাকি জিন্দেগি আঁর রসুলর রওজাত হাডাই দিয়ুম। আর ফিরর লগে বাড়িত, আঁই এডে বাদ বাকি জিন্দেগি আঁর নুরুন নবীর কদমর মইধ্যে হাডাই দিয়ুম। নিয়ত আই গেই গই ইয়ান। ফথম দিন সালাম দিয়ে, দ্বিতীয় দিন আবার আঁর নুরুন নবীরে সালাম দের। হদিন অইয়্যে? দুদিন। ফিরের হাছর তাবুত যাই ফোঁইছ্যে। ওসমান হারুনি রহমতুল্লাহ আলাই নিজাম মারি বই লই। বেগ্গিন দেখের। অ বাজান, হদ্দে কি? আঁই আল্লাহর রসুলরে দুই দিন সালাম দি, নুরুন নবীর রওজা মুবারকত জিন্দা ন না? ওসমান হারুনি রহমতুল্লাহ আলাই হদ্দে, হাঁ, আঁর নুরুন নবী জিন্দা। তে আঁর সালামর উত্তর ন দেদ্দে। ওসমান হারুনি রহমতুল্লাহ আলাই হদ্দে, হনো এক্কান জিনিস ফাইবার লাই 3 দিন অপেক্ষা গরান ফরে। বুইজ্জো? হদিন? মা ফিরে যেত্তে দিন বাঁধি দিয়ে, তইলে আর বাকি আছে দে? একদিন। অবুক, তইলে কিছু ফাইয়ুম। এশারের নামাজ ফরিবার লাই ঢুইক্কে দে ভাই, খাজা গরিবে নওয়াজ হদ্দে আর তাবুত ঢুইকতাম ন। এই এশার ইবাত্তুন ডাইরেক্ট ফজরর নামাজ ফরি বার অইয়ুম দে। আঁর নুরুন নবীত্তুন হতা লইয়েরে তারফরে যাইয়ুম দে। উচ্চস্বরে বলুন সুবহানাল্লাহ। আহা। মসজিদে নববী শরীফত্তুন ন বারর। তাহাজ্জুদর নামাজ অইয়্যে, ফজরর নামাজ ফরার ফরে, নামাজ ফরি নুরুন নবীরে কি দিবো? সালাম দিবো। উন ন মাতর কা? সালাম দিবো। এই টাইমত যিবা মদিনা শরীফর খাদেম আছিল। হঅ না? ইবা নামাজে সালাম ফিরাই দাঁড়িয়ে গেলেন। উবা অনরার মইধ্যে মঈনুদ্দিন যিবা বাড়ি সাজিস্তান, কান্দাহানত। ইবার তো শরীলর কেঁচতি অই গেইয়্যে। মান রাআনি ফিল মানাম ফাকাদ রাআল হক। আঁই খাদেমে স্বপ্নত দেক্কি দে লাতিয়া মঈনুদ্দিনরে আল্লাহর রসুলর রওজা মুবারকত ঢুইকতো হইয়্যে, নুরুন নবী বলে ইবার লই সরাসরি কথা হইবো। হায়, হায়, হায়। আশেক বিনে কে বুঝিবে দয়াল নবীর, অনে আশেক বিনে কে বুঝিবে। ত্রিভুবনে রহমত নবী কোরআনে প্রমাণ, আশেক বিনে কে বুঝিবে। আদম থেকে ঈসা নবী নফসি নফসি করবেন সবই, উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশেক বিনে কে বুঝিবে। সুবহানাল্লাহ। চোগর ফানি ছাড়ি দিয়ো ভাই। হায়রে, আঁই যাইয়েরে এহন নুরুন নবীর রওজা মুবারকত কি দিতাম দে? ইয়ার আগে মদিনার রসুল আঁর খবর লই ফেলাইয়ে। আঁই এহন যাইয়েরে কি দিতাম দে? ইয়ার আগে ইমামুল আম্বিয়া আঁর খবর। হায়রে, আঁই হইল্লা গরি রওজা মুবারকত ঢুইক্কুম, ইয়ান তো বিয়াদবি অবুক। আঁই আর তোর বিয়াদবি গরিত ফাইত্তাম ন। হাদেমে মানুষ সরাই দিল। চোট মুবারকর বাদ দি খাজা গরিবে নওয়াজ নুরুন নবীরে সালাম দের আজিয়া 3 দিনত। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সঙ্গে সঙ্গে রওজা মুবারকত্তুন উত্তর আইয়ের, ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ। শব্দ উগ্গো বাড়াইয়ে আঁর নুরুন নবী। ওয়ালাইকুমুস সালাম ইয়া কুতুবুল মাশায়েখ, ইজহাব ইলাল হিন্দ ওয়া হুয়া সুলতান। ইয়া রাসূলুল্লাহ, এগুন কি কইতে লাইগ্গো? আঁরে মাশরেকের কুতুব বানাই দিলা, ইজহাব ইলাল হিন্দ, হন হিন্দু দেশর মইধ্যে রাজা বানাই দিলা, ওয়া হুয়া সুলতান, এডিয়ার বাদশা বানাই দিলা। জাগা ইয়ান তো আঁই ন চিনির। হা হা। আঁর নুরুন নবী হদ্দে, খালেকে কুল বানায়া, মালেকে কুল নবী কো বানা দিয়া। আল্লাহ এ দুনিয়া ইয়ান বানাইয়ে দে, এ দুনিয়ার সমস্ত মালিকানা আঁই নবীরে আল্লায় বুঝাই দি ফেলাইয়ে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। লাউলাকা লামা আজহারতু রুবুবিয়্যতি। খোদার রুবুবিয়ত ইয়ান প্রকাশ গরিবেল্লাই আল্লায় আঁরে রাইক্কে দে। আঁই ইমামুল আম্বিয়ারে আল্লায় বানাইয়ে দে। বড় গরি ন কইলে। খোদনসিব আর বদনসিব নু আছে না? নবীরে চোগে দেইক্কে, কিন্তু জাহান্নামত যাগই ফরিগি ইবার নাম আবু জেহেল। নুরুন নবীরে চোগে দেইক্কে, নিজর চাচা, কিন্তু নুরুন নবীরে চিনার মতো ন চিনে, ইবার নাম আবু লাহাব। হইছে হন নি? আফ্রিকারও বেলাল হাবশি জান্নাতের টিকিট পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ইয়ামনের ওয়াইস করনী নবীর জুব্বা পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। বারের গুন আইয়েরে বিয়াস্ত লই যারগই, ঘরর গুন নুরুন নবীরে ন চিনিয়েরে জাহান্নামত যারগই। কিরে বা, ঠিক নি? আহা। আঁর রসুলে হদ্দে, ও মঈনুদ্দিন, আল্লায় এত বড় দুনিয়া বানাইয়ে দে, ইন্নাল্লাহা জাওয়া লিয়াল আরদা হাত্তা রাআইতু মাশারিকাহা ওয়া মাগারিবাহা। গোটা দুনিয়া ইয়ান বানাই আল্লায় দলা গরি ফেলাইয়ে। গোটা দলা গরি গোটা পৃথিবীকে আমি রসুলের হাতের তালুর মধ্যে দিয়ে দিয়েছেন। আঁই রসুলর আত মোবারক উজু চাই থাকো। তুঁই কিভাবে মদিনা টু হিন্দুস্তান যাইবা, ইয়ান আঁই নবীর আত মোবারক দেইলে ক্যাটালগ ইয়ান চোগে দেখিবা। আঁর নুরুন নবী খাজা গরিবে নওয়াজরে মদিনাত্তুন হিন্দুস্তান কিভাবে যাইবো, গোটা ক্যাটালগ। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি রওজা মোবারকত যাইবার আগদি হদ্দে তাঁর বড় খলিফা কুতুবুদ্দিন বখতিয়ার কাকি, তাঁর বিয়াই হামিদুদ্দিন নাগৌরী, ইবাও প্রধান খলিফা আছিল। দুনুজনরে হদ্দে, আঁর নুরুন নবী আঁরে যে এক্কান ক্যাটালগ মদিনা শরীফ দেখাইয়ে, ইয়ান এহনো চোগত ভাসের। অনর তো হনো বিরক্তি লাগের না? বুঝত আইয়ের না? আইয়ের। তইলে চিনার মতো চিনিলে নুরুন নবীরে, ইবা আর বেইজ্জত অইতো ন। ইবা ইজ্জত বাড়িবো দে। ঠিক নে? এক্কান ঘররে যত সাজাইবে এত সুন্দর। উগ্গা বউঅরে যত সাজাইবে এত সুন্দর। এক্কান মার্কেটরে যত সাজাইবে, ঠিক তদ্রূপ আঁর রসুলর যত প্রশংসা গরিবে, এত ইজ্জত তোঁয়ার কিয়ামত পর্যন্ত বাড়নত থাইবো। হইমতো ন, কি অইবো দে? বাড়িবো দে। যত আল্লার অলি দেইকতে লাইগ্গো, গৌসে পাক রদিয়াল্লাহ, খাজা গরিবে নওয়াজ, আব্দুর রহমান চরবি, সিরকুটি সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, গৌসুল আজম মাইজভান্ডারী, আমিরুজ্জামান সহ এভাবে সমস্ত আল্লার অলি অল আঁর নুরুন নবীর প্রশংসা গইত্তে গইত্তে গোডা জগৎ এরার নামে কিয়ামত পর্যন্ত জিকির গরনত আছে। বড় গরি ন কইলে? হত্তর বর কইলে বা, হত্তর বর। مدینہ نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ বইয়ো, দুলাল ভাই বইস্যে না? বইয়ো, তইলে শুকরিয়া আদায় গরো। আল্লাহ যেন আঁরারে কবুল গরার মতো আমিন ন কইলে? বড় গরি আমিন কন। আদব সহকারে বইয়ন। আজিয়ার মাহফিল কবুল, আজিয়ার মাহফিল ধন্য। মারহাবা। বড় গরি কন, মারহাবা। আঁর ভাইয়র ঘরত খানা ফিনা বড় সুন্দর চইল্যে, আলেম ওলামা অতিথিবৃন্দ অল বেশি মহব্বত দেখাইয়ে, আল্লাহ আঁর ভাইয়রেও কবুল গরক। এক্কান বড় গরি কন না। মাহফিল কবুলিয়ত। আঁর নবী হদ্দে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকাত এক্কান নবীর মাহফিল চলে, এই এলাকার মানুষর ইমান তাজা থাইবো। বড় গরি সুবহানাল্লাহ কও। ইমান কি থাইবো? তাজা থাইবো, সম্মান থাইবো। আজিয়ার তারিখ অইতে এক বছর ফইয্যন্ত জাগা ইয়ানত আল্লার রহমত বর্ষণ অনত থাইবো। তে ইয়াল্লাই আজিয়া গুরুত্বপূর্ণ উগ্গা তারিখ, রজবর 1 তারিখ। আজ মেরাজর চান। এবং 1 তারিখ অইতে 6 তারিখ ফইয্যন্ত খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবা উপমহাদেশত যার জবানর খুশবুয়ে 90 লক্ষ মানুষ মুসলমান অইয়্যিল। কে আর এক্কানা বাড়াইত ফাইত্যা তো? যার জবানর তাসিরে 90 লক্ষ মানুষ কি অইয়্যে? ইবার নাম খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। এডে হনো গাট্টি অলে ইসলাম ন দেখায়। এডে ইসলাম দেখায় দে আল্লার অলি অলে। অইছে হন নি? এডে হনো গাট্টি অলে ইসলাম ন দেখায়। উন এনে ধর্ম বেচর দে। উন বউত জন বড় বড় মার্ডার কেসর আসামি, চোর, ডাকাইত, গিলটি, ট্যাবলেট বিয়ারি, বেগ্গুন তবলিগত গলে গিয়ে দে, পুলিশে ধরি ন ফারিবার লাই, ডিবি পুলিশে ন ফাইবার লাই, এই দুয়া দাড়ি রাইক্যে দে ভাই, ইতারে মোটামুটি আঁসাইয়েরে তুয়াই ফাইতে কষ্ট অইবো। বেগ্গুন গলে গিয়ে দে এডে। উন নিজরে নিজে বাঁচাইবার লাই, কারণ এন ভাবে দাড়ি রাইক্যে দে ভাই। সইদাত ফরি আল্লার হাছে আর আত তুলি দিয়ে দে, হদে নাক উদ্দা ফুরাই দিলে একবার ক্লিয়ার অই যাইতো। দাড়ি উডিয়েরে। তইলে আইয়ন, এই দেশত ইসলাম দেখাই দে অলি আল্লাহ, আল্লার বন্ধু অল। 800 বছর আগে আইস্যে দে বাবা শাহজালাল ইয়ামনি মুজাররদি। শাহজালাল ইয়ামনি মুজাররদি 800 বছর আগে আইয়েরে, 700 বছর আগে আইয়েরে আঁরারে ইসলাম দেখাই দে। গাছতলে বইস্যে, আঁরার দেশর উগ্গা ভাষা আছে, মিডে যেডে, আরো বারো, মিডে যেডে, অলি আল্লাহ ইবা বেলায়ত অলা আল্লার অলি বাবা শাহজালাল 360 অলির সর্দার গাছতলে যেত্তে বইস্যে, উগ্গা উগ্গারে, যিবা আইয়ের ইবা বাজের, খুশবু আছে দে। যিবা আইয়ের ইবা বাজের। বাজের। এই ইসলাম ইয়ান বাংলার কোনায় কোনায় ঘরে ঘরে ফোঁছাই দিয়ে দে ইবা বাবা শাহজালাল ইয়ামনি, শাহপরান ইয়ামনি মুজাররদি 360 অলির সর্দার। শেষ পর্যায়ে শুধু সিলেটর মইধ্যে বই ন থাকে, চট্টলার জবিনত আইয়েরে, কোতোয়ালির যিয়ান টার্নিং মোড় আছে, ইয়ানত কদম রাইক্যে, এডে আর উগ্গা মাজার আছে, শাহ সুন্দর রহমতুল্লাহ আলাইহি। কি নাম কইলাম দে? শাহ সুন্দররে দায়িত্ব দিয়েরে হদে, তুই ইন্দি কোতোয়ালিত থাক, আঁই এক্কানা চেরাগি ফাআরত্তুন যাইগই। চেরাগি ফাআরত যাইয়েরে চেরাগ জ্বালাই দে ইসলামর, ইসলাম আবাদ। আঁরার ইসলাম ইয়ান দেখাই দে আল্লার অলি অলে। সুবহানাল্লাহ ন কইলে? কিন্তু বড় দুঃখের বিষয়, বড় দুঃখের বিষয়, এক্কানা সুযোগ ফাই ফেলাইয়ে দে, প্রায় 200 অইতে 300-র উঅরে মাজার ভাঙি ফেলাইয়ে। এক্কিনি সুযোগ ফাই দে, ইয়ান আঁই 15 বছর আগে ওয়াজ গরি গেলাম। বাতল অলে হনো হলে বেহলে যুদি এক্কিনি সুযোগ ফার, ইতারার প্রধান টার্গেট থাইবো দে আল্লার অলির মাজার ভাঙি ফেলন। ঘটনা ইন ঘইট্যে না? ন মাতর কা? ঘইট্যে। মাজার ভাঙি ফেলন। মাজার কা ভাঙিলি? ও জাহাঙ্গীর হুজুর, মাজারত বেদাত চলের। এডে মদ খার, গাঁজা খার, শিরিক গরের দে, মাজার ভাঙি ফেলাই দে। তো মদ যিবা খার ইতারে এনে দুঁরাবি। অইছে হন নি? মদ যিবা খার, গাঁজা যিবা খার ইতারে এনে। তোরে মাজার ভাঙতে কই দে হনে? হয় দে এডে বেদাতি কাজ কাম চলের দে, ইয়াল্লাই মাজার ভাঙি ফেলাই দে। তো বেদাতি কাজ কাম চলের দে, মাজার ভাঙি ফেলালি তুই এত্তর উগ্গা মহতম গোঁড়া দিয়েরে 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে এইল্যা কোরআন শরীফ ঢাকত রাকি হঅর এক্কান তুলি, ফোয়া উগ্গা যে কাম চালাই দিলি। এইছে হন নি? বলৎকারর 24 ঘন্টা যে তোরা ধরা হর, ইয়ান বেদাত ন অইলো? অইছে ন মাতর নি? ইয়ানল্লাই মুখ ন খুলিলি নে? আইজকাইল উগ্গা মাদ্রাসাত ফোয়া দিতেও মা বাফে ডরার তারার কারণে। এইছে ন মাতর কা? এগুনে কুনো ট্যাবলেট খাই ফেলাইয়ে নি? ইতারারে এক্কান বড় গরি হঅ না। বড় গরি কেন হঅ না? তইলে চিন্তা গরন। অলি আল্লাহ, অলি আল্লাহ মানি আল্লার বন্ধু, অলি আল্লাহ মানি সাহায্যকারী, অলি আল্লাহ মানি মদদগার। আঁর নবী হদ্দে যে এলাকাত উগ্গা সলেহীন আল্লার বন্ধু থাইবো, এই এলাকার মানুষ বিয়াস্ত যাইবাল্লাই গ্যারান্টি থাইবো। বড় গরি হন। তিয়াল্লাই আল্লার অলিরে অসম্মান গরিবার, বেয়াদবি গরিবার কুনো সুযোগ। من عادى لي وليا فقد آذنته بالحرب। ইবা আল্লায় হদ্দে। যে ব্যক্তি অলি আল্লার লই বেয়াদবি গরিবো, আল্লায় তার লই যুদ্ধ ঘোষণা গরি গিয়ে। বাঁচিবার কুনো সুযোগ নাই। ইয়াল্লা হনো মানুষ আল্লার অলির লই বেয়াদবি গরি এই পর্যন্ত শান্তি ফাইয়ে মনে হন না? মনে হন না? একমাত্র কিয়ামত পর্যন্ত মাজার এগুন রক্ষা গরিবো দে, মাজার এগুন রক্ষা গরিবাল্লাই জান দি ফেলাইবো দে, উন একমাত্র সুন্নি অলে। ঠিক নিয়া? চিন্তা গরো। এত্তে বিরিয়ানি ভাত বেদাত হইতো। ওরসর বিরিয়ানি ভাত। এ বেদাত হইতে হইতে অ ভাই, এহন দেদি গোডা বাংলাদেশ বিরিয়ানির দোয়ান অই গিয়ে গই। বুইজ্জো? যিন্দি যাইবা যাও, ওরস বিরিয়ানি, মেজান বিরিয়ানি। এ বেদাত হইতে তো আঁর ফুতাইন দে দে, গোঁড়া দি দি গলার দে। বুইজ্জো? বুলন না হনো? এক্কান বড় গরি হঅ না। সালাতুন ইয়া মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খাজা গরিবে নেওয়াজ। বাফের কিনাদ্দি, মার কিনাদ্দি হাসান আর হুসাইনি বংশধর। খাজা গরিবে, যিবার মৃত্যুর টাইমত কপালর মইধ্যে কোরআন শরীফর আয়াতর মতো লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। এইল্যা গরি আল্লাহ খাজা গরিবে নওয়াজরে কবুল গরি দে। বড় গরি হঅ না। বাবা খাজা গরিবে নওয়াজ। যার জবানদি 90 লক্ষ মানুষ কি অইয়ে? মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নওয়াজ। ইতিহাস উন লাইত দিন হইলে শেষ অইতো ন, মাসকে মাস হইলেও কি অইতো ন। শেষ অইতো ন। এনে হয়েক্কান মূল হতা হই দি, ইমান তাজা গরিবার লাই, আঁরারে আঁরা দামি গরিবার লাই। এগুন তো দামি আছে আজীবনর লাই। খাজা গরিবে নওয়াজ 14 বছর যেত্তে বয়স অইয়ে, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, হ বছর? 14 বছর। বাফ বড় আলেম আছিল। খাজা গরিবে নওয়াজর বাফ বউত বড় আলেম আছিল। ইবা ইয়ে ফোয়ারে হদ্দে, ফুত, তাঁরাত্তে দুইয়ান ফলর বাগান আছিল, আপেল আঙ্গুরর বাগান। গরিবে নওয়াজ মানি গরিব ন, ইবা গরিবর দরদি আছিল দে। গরিবর দরদি, ইয়াল্লাই নামর ফিছে লকব অই গেইয়ে দে, খাজা গরিবে নওয়াজ, গরিবর দরদি। ইবার উগ্গা বড় হেকমত আছে, অনে হইয়ুম। 14 বছর বয়স যেত্তে অইয়ে, দুইয়ান আপেল আঙ্গুরর বাগান, বিশাল। তো বাগানত বাফর লগে ঢুইক্কে আওলাদে রসুল, খাজা গরিবে উগ্গা ফোয়া। চড়াই আছিল বাগানত, বিছাই দিয়ে। বালতি আছিল, কুয়াত্তুন ফানি তুলি আব্বাজানে উজু গরের, খাজা গরিবে নওয়াজে উজু গরের। জমাতে নামাজ ফরের। হডে? ফলর বাগানত। হঠাৎ গরি খাজা গরিবে নওয়াজর আব্বাজান ফোয়ারে হদ্দে, "ও ফুত, মনে হদ্দে আর বেশি দিন বাঁইচতাম ন ফাল্লা।" খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, "আঁর বাফে ইয়ান কি হর?" হদ্দে, "ও ফুত, মনে হদ্দে বেশি দিন, তুঁই তোঁয়ার মারে লইয়েরে সুন্দর গরি থাকিবে। বাফে যে জিনিসুন মসলা মসায়েল তোঁয়ারে কোরআন হাদিস শিখাইয়ে এগুন মাথাত রাখিবে।" খাজা গরিবে নওয়াজ 14 বছর বয়স চলের। ফোয়া বুদ্ধি ন অইয়ে না? চিন্তা গরের খাজা গরিবে নওয়াজ, আঁর আব্বা কি হতা হর। ফোয়ারে আত ধরি ধরি বাড়িত লই যাইতে লইতে অসুস্থ, গজর উডি গেল গই। দে দে বেশি দিন ন থাকে, খাজা গরিবে নওয়াজর আব্বাজান দুনিয়াত্তুন পর্দা গইল্লো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ন মাইত্তো না। হাঁদের না? বড় গরি হঅ না। খাজা গরিবে নওয়াজ হদ্দে, আঁর আব্বা তো আঁরে দাগা দি গেল গই। মারে বেড়াই ধরি গি মেহনুর। ও মা উম্মুল ওয়ারা, আঁর আব্বা আঁরে হতা হই এইল্যা দুনিয়াত্তুন গেল গই দে না। তুঁই অহন আঁরে ফেলাই যাইবা গই নি? মায়ে হদ্দে, ফুত, কুল্লু নাফসিন যায়কাতুল, হার মউত হঁত্তে আইয়ে গই হইত ফাইত্তাম ন। 5 মাস ন যায়, 5 মাস 16 দিন মতান্তর। মাত্তো শরীলত অসুস্থতা আই গেইয়ে গই। ও ফুত, তোঁয়ারে দোয়া গরির, আঁর বংশর উগ্গা ফোয়া তুঁই, খাজা গরিবে নওয়াজ। মাও কলমা ফরি দুনিয়াত্তুন গেইয়ে গই, লা ইলাহা মুহাম্মদ। 14 এবং 14.5 বছরত মাও পর্দা গইল্লো, আব্বাজানও গেইয়ে গই। খাজা গরিবে নওয়াজ বড় চিন্তার মইধ্যে ফরি গেল গই, মা কেনে গেল গই, বাফ কেনে গেল গই। আঁই তো বেসাহারা অই গেলাম গই, ঘরত আর ফরান টিকের না? গেইয়ে গই বাগানত। আপেল আঙ্গুরর বাগানত যাই খাজা গরিবে নওয়াজ বাফর স্মৃতি বেগ্গুন খিয়াল ফরের, হোন্দি কেন গরি গিয়ে ন ফরি গিয়ে, ছড়াইত বইস্যে দে, চোগর ফানি ছাড়ি দিয়ে, কেউ নাই। নমাজ ফরার ফরে আল্লার হাছে আত তুলি দিয়ে, খাজা গরিবে নওয়াজ আত তুলি দিলেন, আল্লাহ, আঁর বাফরে লই গেইয়ো গই, আঁর মাওরে তুঁই লই গেইয়ো গই, এহন আঁই একালা ঘরত গেলেও আঁর ফরান ন টিকের। অনত্তে এনে মওত খুজন মানা, মৃত্যু খুজন কি? মানা। তবু আঁর মা বাপ যেহেতু লই গেইয়ে গই, আঁত্তু হনো মিক্কা গম ন লার, তুঁই খোদাত্তু যুদি গম লাগে আঁরেও লই যও গই। হারে হদ্দে? যুদি তোঁয়াত্তে আঁরে নিতো মনে ন কঅ, আঁল্লাই এন উগ্গুয়া মানুষ ঠিক গরি দঅ, যিবা আঁর অন্তরত শান্তি দিবো। অনরা হনো ঘুমর ওষুধ হাই আইস্যো না? তো বড় গরি কঅ না। সুবহানাল্লাহ, বড় গরি কঅ না। আরো বড় গরি কঅ। সুবহানাল্লাহ। বুখারী শরীফের 30 ফারা, লাস্ট ফারাত আছে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ শরীফ, উগ্গুয়া দরুদ শরীফ যুদি আল্লায় কবুল গরি দয়, বাইনাস সামাই ওয়াল আরদ, আসমান জবিনের হালি জাগা ফরিফুর্ণ অই যাইবো গই বিলে হদ্দে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ যুদি কবুল গরাইত গো, কিয়ামতর দিন মিজানের ফাল্লা ফরিফুর্ণ অই যাইবো গই। ইল্লা সুবহানাল্লাহ, আলহামদুলিল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, ইজ্জত বাড়তে থাকবে। হোয়া ফরে ন বা? বড় গরি হইবা দে না। লাভ ন দেইখতে লাইগ্গো দে, ন চিল্লাইতে লাইগ্গো দে। আঁই মাঝে মাঝে ওয়াজত হই দে ন না, হনো উগ্গুয়া বুড়া মানুষরে যুদি হয়, এসপিআর ডেট গিয়ে গেইলে বুড়ো, অ যেডা আঁর চইলর বস্তাও আলগাই দঅ, যেডা হদে সাইট। বস্তা আলগাইয়ুম দে বল ইবা এহন আর নাই। হদে অ যেডা ইয়ান হই দে না, বস্তা ইবা তোঁয়ারে দি ফেলাই। হদে তইলে তুই সাইট। বুইজ্জো? এতন আলগাই দিতো হই দে আলগাই ন ফারের, ইয়া দি ফেলাই দে এসপিআর ডেট আই গেইয়ে গই। লইয়েরে বাইর যাইবো বুইল্লে। অনরার এহনো বাতাস ইবা ফাইয়্যে আঁত্তে লাদ্দে। নইলে সুবহানাল্লাহ হইতে কেনে দেরি অর? বড় গরি হঅ সুবহানাল্লাহ। ইবা এনে সুন্দর আওয়াজ অইয়্যে। আল্লাহ খুশি অই গিয়ে গই। আর নুরুন নবী মদিনাত্তুন খুশি অই গিয়ে গই। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 14, হঅ না 14, 14.5 মাও গিয়ে গই, বাফও দুনিয়াত্তুন পর্দা মোবারক অইয়্যে। খাজা গরিবে নওয়াজ হদ্দে আঁত্তে শান্তি ন লার, ঘরত গেলেও শান্তি ন লার, বাগানত আইলেও। এন উগ্গুয়া মানুষ আঁর হাছে ফাঠাও, যিবা আঁর অন্তরত কি দিবো? শান্তি দিবো। শান্তি ন ফাইলে মানুষ ইবা বেশি দিন ন ঠরে তো। ইবা অস্থির অস্থির ভাবে একদিন দুনিয়াত্তুন যাইগই। খাজা গরিবে নওয়াজ বাগানত ঘুইত্তে ঘুইত্তে বাগানর এক্কান গেইট আছিল। গেইটর ঢাকত যাই দরজা ধরি থিয়াই লইয়্যে। হত্তুন উগ্গুয়া মানুষ আইয়্যের। এব্বেরে ঘামে টামে ভিজাইন্যে, হঅর সুরত উন্নত ন, চেহারাগান বেশি সুন্দর জ্বলের। আঁরার দেশর উগ্গুয়া হতা আছে, নেককার অইলে বদনে দেহা যায়। নেককার অইলে বদনে দেহা যায়, চেহারায় বুঝা যায়। খাজা গরিবে নওয়াজের ফলর বাগানের গেইটর দরজাত আই থিয়াইয়্যে। খাজা গরিবে নওয়াজ হদ্দে ইবা মুসাফির অইবো। ইবা কি অইবো? কমপক্ষে ইবারে বোয়াইয়েরে ছড়াইর মইধ্যে বোয়াই, আঁরা তো আপেল আঙ্গুরর বাগান। দুয়া চাইরগো আঙ্গুরর থোয়া যুদি হাবাইত ফারি, অন্তর খুশি অইলে আঁর লাই দোয়া গরিবো। সালাম দিল। কিন্তু ইবা বড় উগ্গুয়া আল্লার অলি। যে কুনু উছিলা দি আল্লায় ফাঠাই দে। ইবার নাম অইলদে হযরত ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। আইয়ুন, আইয়ুন, অনরা মুসাফির ডিক্যা লার। আইয়ুন, বইয়ুন, ছড়াইত বইয়ুন। আঙ্গুরর থোয়া হইবা সুন্দর ফাক্কে লাল অইয়্যে। এইল্যা ছিঁড়িয়েরে দুইটা আনি সামনে দিল। হদ্দে অনে হঅনত থাকন নি? আঁই খাজা গরিবে নওয়াজ, আঁর মনর হতা উন অনরে হঅনত থাকি। আমার মনের কথাগুলো আপনাকে বলতে থাকি। বউত হতা হইলে ভিতরে কি অই যায়? আলগা অই যায়। ঠিক নিয়ে? অয়, এইল্যা বউত মাইয়াফোয়াল আছে। ঘরর ফুতর বউঅর হতা ইচ্ছা মজিম আরেক বেডিরে বুঝাই ন ফাইল্যে ইতির ভাত হজম অইতো ন। এইল্যা বউত মাইয়াফোয়াল আছে। ফুতর বউঅর হতা ইচ্ছা মজিম বুঝাই। আছে না? আছে না, অয় না? ইয়া শীতকাল চলের দে না? দুই চাইরগো মাইয়াফোয়া একসাথে এক লাগাত বইস্যে। উইবো ঘরত্তুন যাইয়েরে ইন্দি বইবো দেরি। ঘরত ফানা বাট্টা লই বই, ফানা এক কিলি আদা দিয়েরে ভালা গরি গলাইয়্যে। ফুতর বউয়ে ঘরত ঝাড়ু দের। উইবো হদ্দে, "ও বউ, তুঁই হাম গরো নি, আঁই এক্কানা আঁডি আই।" ফানা এক কিলি দি আর এক কিলি আতত লই ইক্কা গেইয়্যে। দে আড্ডাখানা উগ্গুয়া। ন মাতর কা? মাইয়াফোয়া এইল্যা দল আছে তো। ইবা যাইয়েরে ফোঁছি ন ফারে, অত্তুন দলত্তুন উগ্গুয়া মাতি উডিল, "ও বা সলমার মা।" হদ্দে কি? হদ্দে ইবা তোর বউ আইন্যস দে না? এইসো। তুই ইবা ফুতর বউ আইন্যস দে না? হদ্দে কিয়া? হদ্দে আঁর সালাউদ্দিনর অর বাড়িত এক এক মোলা দিয়ে দে গালত গলাইত ন ফারির। এক এক দুই ফিডা দিয়ে দাও ভাই। ইবারে মাথা লাড়াই দিয়ে না, ইবাত্তে তো খিয়াল ন আছিল। এক মোলা দিয়ে দে গালত গলাই ন ফারির, এত অত দুই ফিডা। শীত ফিডা দিয়ে দে। অবুক সল উগ্গা দিয়ে দে, অবুক আড্ডি ন বাজের। ইবার মাথা লাড়াই দিয়ে না। ইবার ন বইয়া ভাই আবার দিয়ে দুঁর। সান্ডাল ফেলাই রে। গেছ? এক্কান শান্তির সংসাররে সামাইন্য মোলার লাই অশান্তি গরি ফেলার দেইল্যা বউত মা বইন অল আছে না? ওবা মা বইন অল, কান ফাতি ওয়াজ হুনো, তোঁয়ারার ফজিলত বর্ণনা অর দে। তইলে ইবা ঘরত যাইয়েরে আবার ফানে বাট্টা লই বইস্যে। বউয়ে, ফুতর বউয়ে উনে ফান, ফান। ওর অলত্তে তুম বাইক্কা কাম নাই। ইবা উনে ফান, ফান। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে ডুঁই ফিডা দিবেল্লাই। আঁর বিয়াইনে মনে হদ্দে ফরি গেইয়ে দে মোলা দিবেল্লাই, সল দিবেল্লাই। ইয়ে বাজাই দিয়ে না? এক্কান শান্তির সংসাররে সামাইন্য মোলার লাই অশান্তি গরি ফেলাদ্দে। ভুলর ফাল্লা। ও বউ, রিয়লরে কইদ্দে, তোঁয়ার মা কি মোলা কি ফেডে লই ন খানা? ডুঁই ফিডা ন খানা? এই সামাইন্য মোলার লাই, গলার লাই যে গোডাক্কান সংসার নষ্ট গরি দিলি। আঁর উগ্গা নিজর এগানা, নাম ন কইদ্দে, আঁর উগ্গা নিজর এগানা। মাইয়াফুয়া বিয়া দিয়ে দে 3 মাস ন অয়। বিয়াইর বাড়িত মাইয়াফুয়ারে চাইতে গেইয়ে দে। বিয়াইনে দাফে দাফে মোলার লাই এদ্দে ডুঁই ফিডার লাই এন পজিশনে ইবারে হতা কইয়ে দে। ও বিয়াইনে হদ্দে, আঁই তো মাইয়া বিয়া দি দে হজ্জদার বেশ অই গেইয়ে গই, কিস্তি লই, এই লই, হেই লই। ইবা বুঝিবার? বিয়াইন ইবা তো ন বুঝের, ফোয়া বিয়াই তুই বিয়া ফাক্কা অই গেইয়ে গই। আরে বাপ রে বাপ, ইবারে এন হোয়া হইয়ে দে ভাই। ইবা বাড়িত দূরে সিনা ধরি আইস্যে দে। আঁর বিয়াইনে কেন আঁরে এইল্যা বেইজ্জত গইল্লো। এই সিনা ধরি আইস্যে দে দূরে দুনিয়াত্তুন গেইয়ে গই দে। আঁই নিজে জানাজা ফরাই দে। গোডা এলাকা হবর অইয়ে। ডুঁই ফিডা এদ্দে মোলার লাই বেইজ্জত গরি গেইয়ে দে বিয়াইনরে। ওনারার জীবনত দুঃখ ন না? ওবা কও না। ইয়াল্লা বিয়াইন অলরে কইদ্দে। এহন তোঁয়ারাত্তে ফিডা ইক্কে ইক্কে বানা ফইত্তো ন, লাস্তাত এহন আঁরার মরত ফোয়া অলে ডুঁই ফিডা বেচের। হউগ্গা আনি আইক্কা মজিম গালদি গলা দিবি। খা আইক্কা মজিম। তো ফরিয়ার মাইয়াফোয়ারে লই ডিস্টার্ব ন গরিস। মোলা এক গাট্টি আনি চাইর মিক্কে গিরি দিবি। হবি যিবা খাইতো মনে হয় ইবা খা। বাছি বাছি খা। এ ফোয়া অলরে কইদ্দে। হবি আঁর বউরে ন জ্বালাইস, মোলাত্তুন খা। উন দরকার না? সমাজর লাই দরকার না? ইয়ার লাই ওয়াজ ইয়ান গরি দিলাম দে। কিন্তু ওয়াজ চলে দেখা যা গরিবে। ইয়ান কি আর লাইক্কো? ইয়ান মাঝে মাঝে কিছু আগাছা আঁড়ি ফেলিলে গোছা ঠিক থাইবো। তইলে ইয়ান ইবার আঙ্কুর খাবার না? ইবা আল্লার অলি। আইজো খাজা গরিবে নওয়াজ ধরি ন ফারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এক্কান এক্কান হতা বুঝার, ইবা উগ্গা উগ্গা সিরি সিরি হার। বেশ হতক্ষণ হতা বুঝাইয়েরে অন্তরগান কি অইয়ে? আলহা অইয়ে। আলহা অনর ফরে উবা হদ্দে, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি ইবা হদ্দে, উবা, অনর বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত ফাইত্তাম ন। অনর চেহারা মুবারকে হবর হদ্দে, তুঁই একজন আওলাদে রসুল। তুঁই একজন আওলাদে রসুল।